ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา นักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวงก็ดี ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจ๊องห้องวัด ตังเฒ่าแก่หนุ่มกำจายญิงตังหลาย ตี้ได้เปิดวิทยุเคิงฮับฟังกั๋นอยู่ตังบ้านตังจอง ตังหอตังเฮือนในเวลานี้เนาะ เวลานี้ก็เป๋นเวลาบ่าย 3 โมงป๋ายมาสักน้อย ก็มาฟังรายก๋านสารธรรมยามบ่าย ซึ่งวันนี้ก็ดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพเก่ากับผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นอยู่ 2 วัน วันจันทร์วันก๋านเน่อศรัทธา ได้น้อมนำเอาพระธรรมมาเตสนา มรดกธรรมปื้นเมืองพ่อง ธรรมบรรยายพ่องอะนะ เอามาเล่าสู่จู้กั๋นฟัง บางเตื้อบางทีก็เป๋นค่าวฮ่ำกำเคินะ เกร็ดธรรมเล็กๆ น้อยๆ จากอินเทอร์เน็ตพ่อง เอามาเล่าสู่จู้กั๋นฟังเนาะ ก่อนอื่นก็จะขอขอบคุณไปตังสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงต๋อนบ่ายเวลา 15 ถึง 17 นาฬิกาเนาะ ก็ต้องขอขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์ โซนใต้สายใต้ดักแซบก้ำเดี๋ยวเนี้ยเนาะ ป้อน้อยทองคำออกแล้วก็ดักไปเนี่ย ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์เน่อ ปี้น้องตังเมืองฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคลื่นธรรม คลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ อันนี้ก็ตังโซนตังองคลุงในเมืองก็ฟังกั๋น ฮับได้ดีนะ แล้วขอบคุณสถานีวิทยุมนต์เสียงธรรมจากวัดบุพาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์เน่อ และขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตองของป้อดมพุทธวงศ์ แล้วขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหารเน่อ ตังลำปางก็ฟังกั๋น ก็ขอขอบคุณตังเจ้าหน้าตี้ดีเจเนาะ หรือว่าคนเปิ้นเฝ้าสถานี เปิ้นได้เกาะก้องสัญญาณรายก๋านไปสู่ต้านผู้ฟังตังบ้านตังจองนะ ทุกยามบ่ายนี่เปิ้นถวายเวลาตั้งแต่วันจันทร์เถิงวันศุกร์ ศรัทธา วันเสาร์วันติ๊ดนี่ก็มีเต๊อะ ก็วันนั้นตุ๊นนั้นก็มา ตุ๊นนั้นจบแล้ว แถมพูกก็แหมตุ๊นนึ่งก็มา เอี้ยนะ ศรัทธา บ่หื้อศรัทธาเฮาได้งอมได้เหงากั๋น สมัยแต่ก่อนนี่เฮาใค่ฟังธรรมต้องไปวัดเนาะ ไปวัดไปวา ก็ไปวัดก็ดีนะ ศรัทธา มันเข้าเถิงข่วงแก้วตังสาม เข้าเถิงพระรัตนตรัย เข้าเถิงหน้าพระเจ้าหลวงเนี่ยนะ เฮาก็ได้ไปฟัง มันได้บรรยากาศเนาะ ได้ไหว้ ได้ผ่อภาพในวิหารพ่องก้านี่มันได้บรรยากาศตวย ได้เจ้าหมู่เจ้าฝูง แต่บ่าเดี่ยวนี้เฮาฟังอยู่บ้านคนเดียวก็ต๋ามอิริยาบถสี่เนาะ จะนั่งฟัง นอนฟัง เตียวไปเตียวมา แล้วก็ทำก๋านทำงานบ่าลอบตอบแต๊บไปนะ ก็บ่เป๋นหยัง ทุกอิริยาบถสี่ นั่งนอนยืนเดินไปนะ มาปะกั๋นวันนี้ก็ตรงกับวันนี้เป๋นวันอังคารตี้ 28 กุมภาพันธ์ เดือนกุมภาเดือนนี้มีอยู่ 28 วัน วันนี้วันสิ้นเดือนเน่อ นะ กุมภาจะจากเฮาไปแล้ววันนี้นะ วันพูกนี้ก็มีนาจะเข้ามาแล้ว ศรัทธาญาติโยมตังหลาย วันเวลานั้นก็มีโวยเนาะ มีนานี่ก็ โอ้ เขาตังงานบุญต่างๆ ก็มีแต่ละวัดเนาะ เอาเป๋นวันศีลหน้านี่สำจับเดือนหกเพ็งตวย วันมาฆบูชาตวย อันนั้นเฮาก็อยู่ไก๋ไหนก็ไปเนาะ วันสำคัญก็ไปเวนเตนก้านะ ไปเวนเตนพ่อง หรือว่าจะไปทำบุญตักบาตรสงฆ์เจ้าก้านี่ ก็ปากั๋นไปเนาะ วัดวาอารามก็จะไปละไปทิ้งกั๋น โดยเฉพาะก็ไปหื้อก๋ำลังจิตก๋ำลังใจ๋ตุ๊เจ้าครูบาอาจ๋ารย์ ในแต่ละวัดก็มีหลายเนาะ เฮาก็มีกิจกรรมตังวัดตังวา ครูบาอาจ๋ารย์ก็เฝ้าวัดเฝ้าวา เฝ้าพระเจ้า เฝ้าถ้วย เฝ้าจ๊อนหื้อศรัทธานั่นเนาะ นะ บ่ใจ้ของหางเปิ้น เฝ้าหื้อเนี่ยมันเป๋นของส่วนรวมแม่เนาะ เอาละ ศรัทธาญาติโยม เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลานักไปกว่านี้ ตุ๊ลุงก็น้อมนำเอาพระธรรมเตสนาเน่อ พระธรรมเตสนาแบบบรรยายนะ หื้อศรัทธาได้ฟังกั๋นไปก็คงจะบ่จบนะ บ่จบก็คือคงจะได้สักกึ่งเนี่ย ก็มันนั้นยาวอะ ธรรมเรื่องนี้นะ จะเป๋นจาใดก็ลองฟังก่อนเน่อ ตั้งนะโมไว้ก่อนเนาะ สามรอบนะ ฟังต๋ามสบายนะโยมเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัปปะมาโท อะมะตัง ปะทัง ปะมาโท มัจจุโน ปะทัง อัปปะมัตตานา อัปปะมัตตา นะ มียันติ เย ปะมัตตา ยะถา มะตา ติ ก็ ณ โอกาสบัดนี้ ต๋นตั๋วแห่งตุ๊ลุงก็จักได้แสดงพระธรรมเตสนาเรื่องธรรมเที่ยงแท้นะโยมเน่อ ธรรมเที่ยงแท้นี่นะ เป๋นจาใดลองฟังผ่อ เปื้อตอบสนองต๋ามความประสงค์ของต้านเจ้าภาพ พร้อมโดยคณะศรัทธาญาติโยม ป้อออกแม่ออกศรัทธา มิตรแก้วสหายนะ มิตรญาติสนิทมิตรสหาย ป้อแม่ปี้น้องบ้านใก้บ้านไก๋อี้นะ มาพร้อมใจ๋กั๋นสมานฉันท์ สามัคคะสามัคคีธรรม บำเพ็ญบุญกุศล เปื้ออุทิศแผ่กุศลนะบุญนี้ไปหาผู้ตี้วายชนม์ ตี้เปิ้นล่วงลับดับขันธ์ไปนะ ก็นับว่าเฮาต้านตังหลาย ได้มีความกตัญญู กตเวทิตาคุณ เวทิตาธรรมต่อป้อต่อแม่บิดรมารดา ซึ่งนักปราชญ์เปิ้นทรงสรรเสริญ แล้วก็เป๋นว่าเป๋นคนตี้ว่ามีฮู้บุญฮู้คุณ เป๋นคนตี้บ่ประมาทในชีวิตดังนี้เน่อ ดำเนินความต๋ามสุภาษิต ภาษิตตี้เป๋นต้นว่าอั้น อัปปะมาโท อะมะตัง ปะทัง อย่างอี้เป๋นอาทิ ซึ่งก็เปิ้นแปลความว่านะโยมเน่อ บุคคลใดก็ต๋าม ถ้าบ่ประมาทนะ ก็เป๋นตางแห่งความตี้บ่ต๋ายเนี่ย ผู้ใดตี้ประมาท ผู้นั้นก็เปรียบเสมือนคนตี้ต๋ายแล้วดังนี้ กำว่า กำตี้ว่าปะมาโท อันนั้นเป๋นกำบาลีนะ ปะมาโทนี่นะ ส่วนกำไทยนั้นนะ ก็ได้แก่ความไม่ประมาทนะ อันว่า ยกตั๋วอย่าง อย่างความประมาทนะ ความประมาทนั้นก็ได้แก่คนเฮาเนี่ย ตี้เฮาเดี๋ยวนี้ฮู้ตั๋วก็เฮานั่ง เฮาจะนั่ง จะนอน จะยืน จะเดิน จะเตียว จะย่าง จะอยู่ จะกิ๋น จะนึก จะกึ๊ด นี่เปิ้นว่านะ ก็จะทำก๋านทำงานหยังก็แล้วแต่ ก็ต้องมีสติ คือความระลึกกึ๊ดเถิง ไว้ก่อนเสมอว่าบัดนี้เฮากำลังกึ๊ดหยังอยู่ นะ เฮาทำหยังอยู่ เฮาอยู่ตี้ไหน เอ้ย นี่กูอยู่ตี้ไหนแล้วเนี่ย บ่ดมคืนแล้วนี่ ใค่หนักไปหน่อย โอ้ เขาหามาเฮนอนกองนี่นะ อยู่ตวยใผ อยู่คนเดียวว่า หรือว่าอยู่กับคนอื่นเนี่ย เปิ้นพิจารณาดอก ฮู้พิจารณาว่าสิ่งนี้ดี สิ่งนี้บ่ดี นี่นะ อันว่าเฮาจะทำสิ่งนี้ มันจะผิดศีลผิดธรรม หรือว่าจะผิดกฎหมายบ้านเมืองก่อ นี่นะ เฮาจะทำสิ่งนั้น คนอื่นเปิ้นจะชอบก่อ หรือว่าเฮาจะทำสิ่งอื่น สิ่งตี้นั้นน่ะ คนอื่นจะเดือดร้อนก่อ ฮู้ว่าเฮากึ๊ดว่าเอาใจ๋เปิ้นมาใส่ใจ๋โตเนาะ ถ้าตั๋วเฮาเนี่ย เป๋นอย่างอั้นอย่างอี้ เฮาจะชอบหรือว่าเขาจะเดือดร้อนก่อ อี้นะ ลองถามตั๋วเก่า อี้นะ เปิ้นว่านะ แถมประก๋านนึ่งเนี่ย หลวงเนาะ แถมประก๋านนึ่ง มีความประพฤติปฏิบัติแต่ในสิ่งตี้ดีตี้ชอบนะ ประกอบไปด้วยสัมมาอาชีวะ นี่ ก็คือทำก๋านทำงาน ทำมาหาเลี้ยงชีพโดยตางสุจริต บ่ผิดศีล บ่ผิดธรรม บ่ผิดกฎหมายบ้านเมือง แน่ สิ่งใดตี้ว่าบ่ดีก็หลีกเว้นไป สิ่งใดตี้ว่ามันดีก็ประพฤติปฏิบัติไปเรื่อยๆ นะ อย่างอี้เป๋นต้น แล้วก็บุคคลใดตี้ประพฤติปฏิบัติเช่นนี้เรียกว่าผู้ไม่ประมาท เนี่ย ปมาทะ แล้วคือว่าประมาทนะ ถ้าตรงกั๋นข้ามนะหลวงเนาะ ตรงกั๋นข้าม ผู้ตี้มีจีวิตอยู่อย่างประมาท ปราศจากสติความระลึก มีความกึ๊ดนะ แบบมิจฉาทิฏฐินะ มิจฉานี่มันเป๋นดีดอก ถ้าสัมมานี่ดีนะหลวงนะ มิจฉาก็คือหันผิดจากคันลองครองธรรม หันผิด อย่างว่า เช่นว่า ปุโถ เปิ้นดื่มน้ำอมฤตไอ้อือ เนาะ ดื่มน้ำมันอย่างว่าเนี่ย ว่าดี ดีกา ปุโถ ใส่หื้อหน่อยนะ ปุโถ มันตึงอู้แล้วแป๊ดอะ ไอ้อือนะ ไอ้นะ เออ ปังคองนี่มันอู้นะ ใส่สามตอง ปุโถ แล้วแป๊ดเฮ้ย เออ เปิ้นว่า น้ำไอ้อือเนี่ย เอาหดต่อ ต่อต้วงได้ ปองหรือไม่ ผมจิตาผมแผบอะ ใส่อือหน่อย ปุโถ แล้วแป๊ด หรือว่ากึ๊ดว่าไปเสพสิ่งเสพติดหยังต่างๆ ว่า โอ้ ไอ้นี่มันเสพสิ่งเสพติด ปุโถ โก้หรูดีเว้ย มันไหไอ้อือ ปุโถ ว่าโก้หรูเนี่ย นี่มิจฉาทิฏฐิเนาะ บางทีก็กึ๊ดว่าก๋านเป๋นนักเลงอันธพาลนะ ก็ว่า ปุโถ ไอ้นี่แน่เว้ย เป๋นลูกผีอะ เนี่ย เน็ตๆ อะ บุคคล กั๋นว่าบุคคลใดกึ๊ดอย่างอี้นะ เรียกว่ามิจฉาสตินะ คือความคิดผิด เรียกว่าประมาททั้งชีวิตดังนี้ ญาติโยมป้อออกตังหลาย สิ่งใดเปิ้นว่าผิดศีลกองศีลกองธรรม ผิดกฎหมาย ผู้นั้นยังกึ๊ด ยังกึ๊ดว่าดีเนาะ โอ้ ยังดีอยู่อี้นะ ผู้นั้นยังกึ๊ดว่าดีอยู่ ก็นี่ฮู้จักว่าเป๋น ผู้นั้นยังกึ๊ดว่าดีอยู่อี้นะ ก็เป๋นเจตสิกธรรม นี่ คือธรรมฝ่ายบาป เป๋นอกุศลว่ะนะ กั๋นกึ๊ดอย่างนั้นนะ ยกตั๋วอย่างเช่น เฮาหันคนเปิ้นไปวัดไปวา โอ้ กำขันเข้าวัดเข้าวา อาบน้ำฟังธรรมตังวัดตังวา ก็กึ๊ดว่า โอ้ย คนเฒ่าหมู่นี้เซยแหลก เอ้ยนะ โอ้ สมัยดึกดำบรรพ์แล้ว ไดโนเสาร์เต่าล้านปี๋ มันโก้หรู เอ้ยนะ เปิ้นไปวัดไปวาก็ไปติไปตวายว่าเนี่ย ก็เปิ้นก๋ายมา เอ้ยนะ มีคนเฒ่าคนนึ่งมันกิ๋นต้านเนาะ เปิ้นว่านะ กั๋นเปิ้นลุกวัดลุกมากำซ้าปิ๊กมาน่ะ อยู่คำ ไหนผ่อแล้วบุญมันได้หลาย เออ ติ๋มซ้า อะ ยังว่าหย่อว่าหาเปิ้นอยู่ เอ้ยเนาะ เปิ้นว่าหันเปิ้นเป๋นนักเลงอันธพาล ชอบต่อยปอตี๋แม่ว่ะ ดู โอ้โธ่ อ้ายนี่เฮายกเป๋นลูกผีอะ ต่อยปอต่อยแม่ ตี๋ปอตี๋แม่ หรือว่าอ้ายนี่เปิ้นลักขโมยเนาะ หรือว่าหันเปิ้นกิ๋นไอ้อือ ด่าปอตี๋แม่ ก็กึ๊ดว่า โอ้โธ่ อ้ายนี่เปิ้นเน็ต เปิ้นเก่ง เปิ้นกล้า เฮ้ย อะ กึ๊ดอย่างนี้เรียกว่า กึ๊ดผิดนะ เป๋นคนตี้ต๋ายไปแล้วนะ ต๋ายไป ต๋ายแล้ว คือว่าเป๋นคนตี้ต๋ายทั้งเป๋นอะ คือ คือต๋ายจากความเจริญนั่นเองเนาะ ศรัทธาเนาะ ต๋ายจากความเจริญ อันว่าประมาทนั้นแบ่งออกเป๋นสามประก๋าน สามประก๋านกั๋นนะหลวง คือนึ่ง คือประมาทในวัยนึ่ง ประมาทในชีวิตนึ่ง ประมาทในความบ่มีโรคภัยไข้เจ็บนึ่ง เนี่ย คนตี้ประมาทในวัยนั้นนะ ก็มักจะกึ๊ดว่า เดี๋ยวนี้เฮายังหนุ่มยังแน่นอยู่ ยังน้อยอยู่แล้ว ไอ้ดู อนาคตะไปไก๋อยู่นะ อายุเฮาดักเถิง 90 ปี๋ปู้นห้วยนะ ใจ้บ่ ก็ว่าเฮายังเป๋นสาวอยู่นะ อี่แม่ก็ว่าเอ้นะ ยังเป๋นสาวอยู่ บ่ต้องต๋ายง่ายๆ เต้านั้นเน่อนะ ป่อยหื้อวันเวลาล่วงเลยไปก่อน เวลาโอกาสหน้า เฮาค่อยเข้าวัดเข้าวา ฮักษาศีลกิ๋นตานไปดังนี้ ส่วนว่าคนตี้ประมาทในชีวิตนะลูกนะ คนตี้ประมาทในชีวิตก็มักจะกึ๊ดว่าตนเองนี่ยังมีวัย ยังมีเวลานะ ยังมีเวลาแล้วก็โอกาสมากนักอยู่ ต๋อนนี้เฮาก็ยังมีก๋ำลังวังชาดีอยู่นะ ประกอบกับเดี๋ยวนี้เฮาก็ยังขัดสนเรื่องเงินเรื่องทองอยู่ ป่อยหื้อมีเงินมีทองมากมายก่อนเต๊อะ ก็ค่อยเข้าวัดเข้าวา ทำบุญฮักษาศีลฟังธรรมดังนี้ ส่วนตี้คนประมาทในตี้ว่ามีโรคภัยไข้เจ็บ ร่างก๋ายเฮานี่ดีแต๊ สังขารร่างก๋ายเฮานี่มีโรคภัยไข้เจ็บมาเบียดเบียน มีโรคเก๊าเบาหวานไขมันความดันหยังสักอย่างนี่นะ ก็มักจะกึ๊ดว่า เดี๋ยวนี้นี่เฮานี่ ตนเฮานี่ยังสุขสบาย มีโรคภัยไข้เจ็บ มีพยาธิเปติอัมพาตมาอยู่กับตั๋วนี่นะ บ่มีเคราะห์ มีเวร มีภัยหยังสักเตื้อ กิ๋นข้าวลำ กิ๋นน้ำลง กิ๋นหลาย มัม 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 วันหน้าก่อนนั่นนะ มีเวลาโอกาสนักอยู่ แถมหลายอยู่ แล้วแถมประก๋านนึ่ง บ่าเดี่ยวนี้เฮาก็ยังก่ำลังหนุ่ม ก่ำลังแน่น ก่ำลังเซาะเบ้หาเงิน เงินทองเฮาก็ยังพร้อมเตื้ออี้นะเนาะ ปล่อยเฮามีเงินทองมีหลาย เหลือใจ๊เหลือจ่ายก็เต๊อะ วันหน้าวันต๋าก็เต๊อะ ก็มีเงินมีทองนักหนาป๊าป่านนะ เฮาค่อยเข้าไปวัดไปทำบุญเนาะ ไปทำบุญทำกุศล ถือศีลกิ๋นตานเข้าวัดเข้าวาดังนี้ เรียกว่าคน เปิ้นเรียกว่าคนตี้ประมาทมัวเมาในชีวิตเนาะ ต้านว่าประมาทมัวเมา เมา มันเมาหลายอย่างนะ ปกติคนเราก็เมาอยู่ไม่รู้หาย เมาชีวิตคิดปลื้มจนลืมตาย เมาร่างกายว่างามอร่ามตา เมาในสุขสนุกใหญ่ว่าไร้โรคเนี่ย มีโรคภัยไข้เจ็บหยังเตื้อ ปุโต กิ๋นข้าวลำ กิ๋นน้ำลง นอนหลับสบายนะ อันนี้เปิ้นเรียกว่ามัวเมาประมาทในชีวิต พระต้านว่าอนิจจา วัตสังขารา สังขารตังหลายนั้นบ่เตี้ยงมั่น บ่เตี้ยงแต๊แน่นอน บางเตื้อบางทีมันมีโรคภัยไข้เจ็บมาเนาะ มาเบียดเบียนนะกะ มาเบียดเบียนในร่างก๋ายของเฮา ต๋ายไปเสียก่อนก็มีนะ เนาะ คนเฮาเดี๋ยวนี้มันปิ้นง่ายต๋ายเวยนะ ศรัทธา งูงางูงับมันก็ไปอ่ะ อี้นะ เฮาผ่อในทีวีลอ ซ้ำเตื้อเปิ้นก่ำลังสัมภาษณ์ ก่ำลังกำไมค์ออกอากาศ โทรทัศน์กั๋นนะ อั้นก็ตากง่ายต้มก็มีอ่ะ เนี่ย ศรัทธา มัจจุราชแล้วนะ มันจ่องไว้หั้นดูนะ มันเถิงเวลา มันหมดเวลาละ หมดเข้า เปิ้นว่า หมดเข้าหอกะ ห่อเข้าหมด ห่อเข้าหมด ก็เลยก็ต้องไปอ่ะ หมดสัญญา สัญญาของพญามัจจุราชเนี่ยนะหลวง มันจะหมดสัญญา ธ.ก.ส. นี่นะ ธ.ก.ส. เปิ้นยืดหยุ่นได้ลูก แต่ว่าอันสัญญามัจจุราชเนี่ย มันเถิงเวลามันไปเลยนะ อ้าว เช่น ต๋ายโดยพยาธิต่างๆ ก็ดี ก็เลยนะ ก็เลยบ่ได้ทำความดีสักกำเนี่ย ประมาทในวัย ประมาทในอันร่างก๋ายของเฮา มีโรคภัยไข้เจ็บ เวลาเฮาไปเดี๋ยวงูงับงูงับกำเดียวมันได้ มันเต้นซอกหาอันปลาไทยยัง มีห่อเข้าไปกิ๋นตังหน้าสักกำเนาะ ไปหาเห็ดถอบอ่ะ เปิ้นห่อเข้าไปหมดอ่ะ เฮาห่อเข้าตอนไป เฮาบ่ได้กิ๋น อย่าเนาะ ก็เลยบ่ได้ทำความดี บ่ได้สร้างบุญสร้างกุศล ผลบุญนั้นเปื้อว่าจะหื้อติดตั๋วไปสู่ปรโลกหน้า มีข้าวห่อไปกิ๋น เปิ้นก็ตานไปหาไอ้เนาะ สัตว์โลกเฮาตังหลายเนี่ยมันย่อมไปเป๋นต๋ายไปต๋ามกรรมนะ ย่อมหลีกหนีความต๋ายไปบ่ป๊น ว่าเปิ้นว่าตั๋วนะ อันว่าคนตุ๊กข์คนยากคนอับจ๋นกั้นอยากก็ต๋าย บ่ว่าจะเป๋นคนร่ำคนรวย เป๋นเศรษฐีมหาเศรษฐี ก็ย่อมจะต้องต๋ายเหมือนกั๋นหมด เพียงแต่ว่า แล้วก็ต๋ายทุกรูปทุกนามโดย โอ้ ตุ๊เจ้าก็ ตุ๊เจ้าไม่มีวันต๋ายนะหลวงเนาะ ตุ๊เจ้ามีวันต๋ายนะ อมตะแต๊ๆ ตุ๊เจ้าไม่มีวันต๋าย เฮ้อ ตุ๊จะถึงอายุเต้าใด เฮ้ย จะถึง 100 ปี๋บ่นี่ บ่ใจ้ ก็ฟังกั๋นแน่ ตุ๊เจ้าเปิ้นจะว่าต๋ายอะ ว่าจะใด ต๋ายแล้วว่าจะใด เอ๊ะ ก็เปิ้นว่ามรณภาพอี้ลูก เออ เนี่ย เปิ้นว่ามรณภาพ ตุ๊เจ้าเลยไม่มีวันต๋าย แต่ว่านี่ก็ตุ๋นนึ่งนะ ศรัทธา ในต๋ำบลตุ๊ลุงเขาเนี่ย ดอยหล่อนี่นะ ตี้วัดม่อนฤๅษีเนี่ย เปิ้นเป๋นพระลูกวัดเนาะ หลวงต๋าทองอินทร์ จักรวโร อายุเปิ้น 91 ปี๋อะลูก เปิ้นก่ำลังมาบวชใหญ่ในสู่ร่มผ้ากาสาวพัสตร์ มาบวชอยู่กับต้านอาจ๋ารย์พระครูสุเมธธรรมเสวี 11 วรรษาลูกนะ เปิ้นชราภาพเนาะ อันนี้นะ แล้วหยังหน่อยก็ว่ากั๋น โควิด โควิด ไปว่า มันใจ้เนาะ ศรัทธาเนาะ เออ อันนี้เปิ้นเสี้ยงบุญนะ นี่เสี้ยงเข้าหอแต๊ก่ะ 91 นี่นะ ใผเถิงพ่องเนาะ 90 ป๋ายเนี่ย ปะโต สัมพอก็ 90 ป๋าย 100 ก็ยังมี 100 ป๋ายก็มี จะต๋ามบุญใผบุญมันเนาะ มนุษย์ทุกรูปทุกนามเนาะ แต่ว่าจะต๋ายจ๊าต๋ายจ๋ายเร็วเต้าอั้น ต๋ายเมื่อใดเฮาบ่ฮู้ บ่ฮู้แต๊ๆ วันเกิดเฮานี่ฮู้แต๊ บ่แน่วันต๋ายจักมาวันใด ใผฮู้ได้พ่องนะ บางคนอู้กับลูกฮักเมียแปงนะ กิ๋นข้าวแลงแล้วอู้กั๋นโหนโซกั๋นโม่น ยะหยอกกั๋นนะ อู้โม่นจ๊าหวาน อู้ยะหยอกกั๋นกั๋นไป ลุงเจ้ามีแข็งเกิกเดิกอี้ก็มี สุมาเนาะ อยู่ดีมีสุขนะลุงเนาะ ลุงมาเมื่อเจ๊านี้ โอ้ โผเปิ้นหมดลมหายใจ๋ไป อย่างอี้ก็มี ศรัทธา แตนหันจิตหันใจ๋ หลับไปว่อยๆ เปิ้นเรียกว่าไหล หรือภาษาแพทย์เปิ้นว่า ภาษาแพทย์ว่าหัวใจล้มเหลว อี้ก็มีนะ ศรัทธานะ ไปประมาทเน่อ มัจจุราชนี่ บางคนนั้นก็หันหน้าต๋อนเจ๊า ก๋างวันมีแล้ว เนี่ย โอ้ ก็เฮายังหันมาเนี่ย เจ๊ามันอยู่ก๋างนาปู้นน่ะ เนี่ยนะ อยู่ก๋างตุงปู้นน่ะ ปิ๊กมาบ้านกิ๋นข้าวตอนแล้ว เออ วายชนไปก็มีนะ อันนี้แหละญาติโยมป้อออกตังหลาย จะไปขวาตั้งอยู่ความประมาท อันความต๋ายนี่มีอยู่ทุกหนทุกแห่งนะ อัพยาปัชชังทุกขังโลเก เฮ้อ บ่ใจ้กะ สถานที่ใดที่สัตว์ไม่ตายไม่มี เออ สถานที่ไหน บางคนก็ไปต๋ายน้ำตา หนตาง ก๋างแพะ ก๋างป่า งาไม้ ก๋างตุง ก๋างนา สถานตี้ต๋ายมันมีเหมือนกั๋นหมดอะ นะ แล้วก็อันตางพองก็ไปต๋ายโฮงยุกโฮงยาอะนะ ศรัทธา มันบ่แน่ดอก คนเฮามนุษย์เกิดๆ ต๋ายๆ จีวิตวางวายเหมือนกั๋นถ้วนน่ะ ยากดีมีจน คนในโลกหล้า ป้อยหลับต๋าไปผิวๆ แล้วอันว่าความต๋ายเนี่ยมีทุกหนทุกแห่งอย่างอี้แล้ว แล้วก็ยังว่าบ่มีเวลา แล้วยังบ่มีเวลาวันยาม เอาแน่เอานอนบ่ได้โตยนะ ยิ่งสมัยนี้น่ะ คนเฮานี่จะต๋ายกั๋นง่ายๆ บางทีนั่งอู้กั๋นอยู่อี้นะ อู้กั๋นอยู่ในรถก็ดี อยู่ในบ้านก็ดี ตากง่ายไปเลยต๋ายไปอี้ก็มีนะ ศรัทธานะ บางคนนี่ไปสอดลาป่า ขึ้นลิ่งจ้วยดอยจันทน์ ตกลงมาต๋ายก็มี พองก็ต๋ายตกต้นไม้ พองก็ต๋ายถูกเปิ้นมัดไปฆ่า พองก็ต๋ายกิ๋นยา พองก็ต๋ายมัดคอ พองก็ต๋ายรถจน เนี่ย ในธรรมเปิ้นว่าอี้นะ พองก็ต๋ายรถสะแหลบต๋าย พองก็รถจุนกั๋นต๋าย พองก็ขับรถไวยิงล้ำ รถพลิกคว่ำก็ต๋ายไปว่ะ พองก็ต๋ายโดยอุปัทวเหตุต่างๆ ด้วยเหตุเพศภัยนะ อันว่าความต๋ายเนี่ย ศรัทธาญาติโยม มันมีหื้อกู้หนกู้แห่ง มีไปกู้ตี้กู้ตาง มากมาย บ่อาจจะนำมาเล่ามาอู้ในตี้นี้เส้งได้เนาะ คนตี้ต๋ายไปแล้วนะ อย่างอาจ๋ารย์พระครูเปิ้นออกรายก๋านว่า เปิ้นจะถามต้านอาจ๋ารย์พระครูว่า คนเฮาแล้วต๋ายไปไหน ต๋ายแล้วไปไหนเนี่ย คนเฮาต๋ายแล้วไปไหนเนี่ย นะ เปิ้นเกยไปถามต้านมหาศัพท์นะ ต้านเจ้าคุณมหาศัพท์นะ ท่านพระอาจารย์ครับ เนี่ย ท่านพระมหา ผมขอถามว่าคนเฮาแล้วต๋ายไปไหนครับ เฮ้ อันนี้อาตมาก็บ่ฮู้ อาตมาก็บ่เกยต๋าย เปิ้นก็ตอบตรงๆ เลยนะ แล้วเปิ้นอธิบายเนาะ ค คนเฮาก็อย่างว่าน่ะเนาะ ศรัทธา ต๋ายแล้วไปไหนต่อ แล้วแต่ใผทำกรรมทำบุญหยังไว้เนาะ ภพภูมิไปตังหน้า เฮาจะฮู้นี่เนาะ อาจจะไปสวรรค์อะ ไปหม้อนรกอะ ก็ผ่อปัจจุบันเนี่ย ปัจจุบันเนี่ย อนาคตะ อดีตจะไปตังหน้านะ เฮาผ่อปัจจุบันเนี่ย เฮาทำหยังอยู่นี่นะเนาะ ทำหยังอยู่เนี่ย คนเฮาตี้ต๋ายโดยอุบัติเหตุส่วนมากก็โดยความประมาทนะ โอ้ นะ มันอันโหนออกนอกเริงสิ้นตาง ตุ๊ลุง มันก็ตึงยาวอยู่ ธรรมนะ ก็ว่าไป ศรัทธา เวลาตุ๊ลุงปะเลอะ ด้วยความประมาทนั่นเอง คนเฮานี่เกิดประสบอุปัทวเหตุต่างๆ ขาดสติสัมปชัญญะควบคุม ความระลึกนึกกึ๊ดเป๋นส่วนใหญ่นะ อันนี้แหละ ป้อออกศรัทธาญาติโยมตังหลาย คนเฮานอกจากจะมีความประมาทอย่างตี้กล่าวมาแล้ว ซ้ำนะ ซ้ำยังเพิ่มความประมาทเข้ามาเติมแหมนะ อย่าหื้อความเพิ่มเติมหยัง ความประมาทหยังแถม ก็เลยใส่ไอ้อันนั้นกะ น้ำอมฤตไอ้อื้อ ใส่อื้อไปหน่อย ปวดต๋าเป่งเรื่องหรอก บางทีก็สิ่งเสพติดเข้าไปแถมเนี่ยนะ ทำหื้อขาดสติไปใหญ่เลย ขาดความยั้งคิด ขาดความมั่นใจ๋ ซ้ำเติมมันดีแซงสักหน้อย เจอกะ เจอกะ เจอฝีมือกะ นี่ เปิ้นมีระยะก๋านแซงดูเนาะ โอ้ รถมันตางตรงตางใผตางมัน ยิ่งตางโค้งซ้ำฮ้ายนะ ศรัทธาไปนับได้นับแซงเน่อ ก๋านมันโจโลมานี่นะ มันสรุปใส่กั๋น เฮาผิดเต็มตั๋วนะ พิจารณาก่อน แต่รถ 10 ล้อนะ เฮาตวยกุ่นเปิ้นนะ เปิ้นฮู้ดอก ถ้ารถมาเนี่ย เปิ้นจะต๊อปไฟด้านขวาเนี่ย ห้ามแซง เถิงตี้ว่างอี้ละบ่ ปี้อ้าย 10 ล้อโชเฟอร์ เปิ้นจะต๊อปไฟซ้ายนะ ไฟอัน ไฟตี้มันจะเลี้ยวอะ ไฟเลี้ยวเนาะ อ้าว ผ่านน่ะ ไปได้เนี่ย มันผิดจริง เดี๋ยวเปิ้นมีน้ำใจ๋ต่อกั๋นนะ ในบนท้องถนนเนี่ยนะ ถ้าหากว่าเฮาขาดความยั้งคิดพิจารณาก็เลยเกิด เป๋นก๋าน เป๋นบ่อเกิดแห่งภัยพิบัตินะ ถ้าหากว่าตั้งอยู่ในความขาดสติ ขาดความพินิจพิจารณายับยั้ง นำภัยพิบัติมาหื้อ นำมาซึ่งความ คือหายนะ ความฉิบหายนะ คือความฉิบหาย ถ้าบ่ต๋ายก็ก๋างเหลือง โอ้ ก๋างเหลืองมันเป๋นจะหื้อเนาะ ก๋างเหลือง ก๋างเหลืองเนี่ย ดังตี้เป๋นข่าวมาเฮาฮู้ได้อยู่กั๋นอยู่เสมอ อันนี้แหละ คณะศรัทธาป้อออกศรัทธาญาติโยมตังหลายเนาะ ความประมาทนี้ท่านบอกว่าเป๋นตางแห่งความต๋าย ผู้ไม่ประมาทชื่อว่าเป็นผู้ไม่ตาย ดังนี้ ตี้เฮาไปมัวเมาประมาทนะ มัวเมาประมาทในชีวิต เถิงตั๋วบ่ต๋ายก็เปรียบเหมือนว่า ดังตี้คนตี้ต๋ายไปแล้วตังเป๋น นี่ ต๋ายตังเป๋นนะ ศรัทธาเนาะ นั่นก็คือบ่ได้สร้างคุณงามความดีไว้กับตนกับตั๋วเลย ศรัทธานะ แล้วก็มีประโยชน์เนาะ มีประโยชน์ มีประโยชน์นี่ก็ได้แก่ความมีประโยชน์ คือบ่สร้างคุณงามความดีหื้อตั๋วเองแล้วประโยชน์ต่อส่วนรวมเลย หื้อแก่สังคมของตนเองเลย ซ้ำฮ้ายไปกว่านั้นนะลุงเน่อ ซ้ำฮ้ายไปกว่านั้นนี่ เปิ้นว่า บางคนนี่ยังประพฤติปฏิบัตินอกตนนอกรีตนอกรอยนะ ทำความชั่วช้านะ ทุจริตนะ ก่อความเดือดร้อนแก่สังคมแล้วก็ส่วนรวม ก่อกรรมทำเวรทำกรรมต่อบาปจ้าอันก้าหยาบเนาะ บ่ฮู้คุณป้อคุณแม่ บ่ฮู้จักคุณป้อคุณแม่ ป้อแม่เลี้ยงใหญ่หน้ากล้าบานก็หวังว่าจะส่งลูกส่งเต้าหื้อลูกไปได้ดิบได้ดีตังภายภาคหน้า ส่งไปฮ่ำไปเฮียนศึกษาในบ้านในเมืองเมืองหลวงปู้นนะ เปื้อจะหื้อลูกนะเป๋นคนดี ป้อแม่อุตส่าห์หาเงินหาทอง จะกิ๋นก็บ่นากิ๋น จะใจ๊ก็บ่นาใจ๊ ส่งหื้อบ่าอ้ายนะ ฮิหอมรอมริบไว้ก็ส่งหื้อลูกหื้อเต้า ลูกเต้าซ้ำเฮียนก๋านฮ่ำก๋านเฮียนก็บ่เอาไหนเลยว่ะ โห มันถ้าจะปึกอย่างตุ๊ลุงเนี่ยเนาะ เฮียนไหนก็บ่ได้ บ่เอาสักอย่าง โอ้ บางทีก็หนีโฮงเฮียนไปแอ่วเฮ้ยว่ะ นะ หนีโฮงเฮียนไปแอ่ว แม่มันก็ต้องโอดเถิงปี้น้องจาวบ้าน โอ้ย เดี๋ยวนี้นะ ลูกอี่ปี้นะ ไปเฮียนหื้อจบทำก๋านจะเป๋นด็อกเตอร์แล้ว จะเป๋นด็อกเตอร์แล้วอะ บางพ่องนี่สูงแต๊นะ อย่างโยมตี้บ้านดอยน้อยเนี่ย เปิ้นมาตานกั๋วข้าว เปิ้นว่าส่งลูกเปิ้นเสี้ยงล้าน เสี้ยงเป๋นล้านนะ ศรัทธา แต่ลูกเปิ้นไปเถิงจุดหมายปลายตางทำงานดีอะนะ เอาได้ทำงานจะดีนะ แล้วก็ไปบ่ปอนะ ป้อแม่ก็โอนเงินโอนทองนะ หวังใจ๋ว่าจะหื้ออันเอาไปหื้อลูกใจ๊ ในสิ่งตี้ว่าก๋านฮ่ำก๋านเฮียน ซื้อกระดาษหนอพ่องเนี่ย มีก้า สมัยตุ๊ลุงคำก่อนนี่มันออกก๊ะกระดาษหนอ 3 บาทอะเนาะ กระดาษหนอนะ ก่อนนี่มันมีกระดาษหนอนะนี่ แล้วก็เอาเงินเอาทองป้อแม่เนี่ยไปผลาญตี้ตังบ่ดีบ่ดัก กิ๋นหายใจ๋เส้ง ป้อแม่ก็ไว้อกวางใจ๋เนาะ โอ้ ลูกกูนี่ไปฮ่ำไปเฮียนนักหน่อย กูได้ปะได้ปึงฝากผีฝากไข้กับลูกกับเต้าเนี่ย ดู ลูกกูนี่เป๋นแก้วเป๋นกูลแต๊ มันยังมากตัญญูล้ำเหลือเนี่ย มาเถิงก็มาออดอ้อน ก็มาขอตังค์แม่มันอันนี้ ปอมันเดินไปตวยใจ๋มันล้ำไปตั๋ว แน่ แล้วก็ลูกเนี่ยมันฮู้ใจ๋เด้อ มันมาอ้อนแม่ปี้ แน่ แล้วก็ได้ตังค์บัดนี้ ได้ไปก็ไปคบหมู่คบฝูง เป๋นคนแว่น ใส่แว่นต๋าอันนี้ คนแว่น เด็กแว่นเนาะ แล้วก็ก๋านว่าครูถามว่า แล้วทำไมเธอไปไหน หายไป 2-3 วันอะ อันผมไปจ้วยป้ออะ ไปจ้วยป้อขึ้นบ่าลำไยน่ะ ไปจุครูอะนะ ทำก๋านทำงานตี้บ้านตี้จองพ่องอี้ก็มี แบบนี้เปิ้นเรียกว่าคนตี้ประมาทในชีวิตตี้บ่ดีเน่อ ศรัทธาญาติโยมตังหลายนะ ยังหลายอยู่นี่นะ ตุ๊ลุง เดี๋ยวนี้คนละครึ่งแล้วก็แฮะเนาะ เอาละ คนละครึ่งละ ญาติโยมตังหลาย เป๋นธรรมบรรยายเนี่ย ธรรมเที่ยงแท้ คนละครึ่งก็คือได้กึ่งเดียวอะนะ แหมกำก็เอามาต่อแถมเนาะ ศรัทธาเนาะ วันนี้ก็แสดงพระธรรมเตสนาก็ปอสมควรเวลาเน่อ ขอยุติลุงปุงไว้เปียงเต้าอี้ก่อน เอวังก็มีด้วยประการฉะนี้ สาธุ สาธุเน่อ ก็เป๋นธรรมเที่ยงแท้เน่อ ธรรมแบบธรรมบรรยาย เป๋นธรรมตุ๊อาจ๋ารย์ตุ๊ปี้สมเพชร ปัญญาโนนะ เปิ้นถวายตุ๊ลุงมาเมินน่ะ แล้วก็เอามาถวายเผยแผ่เนาะ เผยแผ่หื้อศรัทธาได้ฟังกั๋นนะ นำธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า วันต่อๆ ไปก็จะเอามีธรรมหลายอยู่นะ ธรรมต้านพระอาจ๋ารย์สมเพชร วัดป่าไผ่บ่อทองก็ดี วัดตุ๊อุ้ยก็ดี หลวงป้อบุญปั๋น ปุญญธัมโม แม่กิมหลังเขาก็ได้โหหลายอยู่เน่อเนาะ ป้อหนานปันโด ป้อหนานปันนี่เปิ้นอยู่ปู๊น ท่าดอนชัยปู๊น ป้อหลวงเก่าลูก ก่อนตี้นี่ก็ตุ๊ลุงจะได้ประกาศนิดหน่อยเนาะ ศรัทธา วันพูกนี่เน่อ ข่าวสารงานบุญหื้อหน่อยเนาะ ข่าวสารงานบุญก็วันพูกนี่ วันตี้ 1 ตี้ 2 มีนา ตางวัดสันควงคำ ตำบลตาวังป้าว อำเภอสันป่าตองอะเนาะ เปิ้นจะมีงานประเพณีสรงน้ำพระธาตุเน่อ วันตี้ 1 ก็เป๋นวันตกแต่งหางดา วันตี้ 2 เนี่ยก็สรงน้ำวันค่ำเนาะ มีสรงพิธีเจริญพระพุทธมนต์ตวยนะ ในเมตตาธรรมอาจ๋ารย์พระครูสาธรวีรกิจนะ ต้านเจ้าคณะตำบลท่าวังพร้าว เจ้าอาวาสวัดสันควงคำ ตุ๊ลุงก็จะไปเน่อ งานนี้นะ 1 2 มีนา แล้วก็วัดสองแควนี่ เปิ้นจะมีงาน วัดอันตุ้งเถาะ วัดตุ้งเถาะ จะมีงานปอยหลวงเน่อ 3 4 5 4 5 6 กั๋นเนาะ มีนาเนาะ วัดตุ้งเถาะนี่ก็คือมันมี 3-4 วันกั๋นนะ ก็ปอยหลวงเสนาสนะต่างๆ หลายอย่างหลายอันเน่อ วัดของป้อหลวงหนานน่ะ อาคมเตจนา ตี้เปิ้นมาออกรายก๋านน่ะ ศรัทธา นะ ก็คืนวันตี้ 3 เนี่ยเปิ้นจะมีทักษิณานุปทาน ถวายตานหื้อกับบรรพบุรุษตังหลาย หรือว่าตานหาอดีตเจ้าอาวาสนะ อดีตป้อน้อยป้อหนาน ป้อจ๋ารย์ลำวัด ตี้เปิ้นก็เกยกึ๊ดวัดสร้างวามา สำเตอก็บ่เต้นได้จะลองสักกำไหมนะ วันตี้ 3 ก็จะมีทำบุญทักษิณาอุทิศถวายอุทิศตานหื้อกับญาติปี้น้องตี้เปิ้นล่วงลับดับขันธ์ไป วันตี้ 4 นั้นก็เป๋นวันหางดาเนาะ เป๋นวันหางวันดา เป๋นวันตานนะครับเนาะ หางน้อยเนาะ แล้วก็วันตี้ 5 วันตี้ 5 นี่แต่ตานสิ่งก่อสร้างตึงหมดเนาะ ตานโลม หมายความว่าตานโลมวันตี้ 5 นะ เฮาก็จะไปตานดมเสนาสนะต่างๆ วันตี้ 6 นี่ก็ตานตุนคาหื้อนะ ลุงหนานว่านะ ตานตุนคา โคตรตานหังใผหังมันในส่วนตั๋ว เอาไปตานวันตี้ 6 เองนะ ศรัทธาญาติโยมเนาะ วันตี้ 4 นี่เป๋น นี่ก็วัดตุ้งท่อนะโยมเนาะ ในเมตตาธรรมอาจ๋ารย์พระครูปัญญาพิสุทธิ์ ต้านเจ้าคณะตำบลสองแคว เจ้าอาวาสวัดตุ้งท่อนะ ตุ๊ลุงก็จะได้ไปอยู่นี่นะ ลุงหนานก็นิมนต์มา วันตี้ 1 ตี้ 2 มีนานะ ก็งานปอยหลวงตี้วัดเหล่าเป้า เปิ้นจัดฉลองโลงอุโบสถหลังใหม่ หลายอย่างเนาะ ตานกุฏิ ตานศาลา ก๋ำแปงอุโบสถเนาะ เสนาสนะภายในวัดเปิ้นนะ เอากุมกั๋นกำเดียวเลย วันตี้ 2 นี่ก็ตานเสนาสนะโลงอุโบสถหมดอะนะ วันตี้ 3 ก็เปิ้นก็จะมีอบรมสมโภชสวดมนต์ตันปุทธาภิเษก วันตี้ 4 นี่ก็เบิกเนตรนะ ไขต๋าพระเจ้า แล้วก็ตัดหวายลูกนิมิตเนาะ วันตี้ 4 นะ ตี้วัดเหล่าเป้า ตำบลดอยหล่อ อำเภอดอยหล่อเนี่ยนะ ในเมตตาธรรมอาจ๋ารย์พระครูปลัดสุรศรีญาณาสโย เจ้าอาวาสวัดเหล่าเป้า แล้วก็ตังป้อหลวงแสวง วงศาฟ้าน พร้อมด้วยคณะศรัทธาเนาะ ฝากประกาศมา แล้วก็วันตี้ 6 7 มีนา 6 7 มีนานี่ก็เปิ้นจะมีงานยกจ้อฟ้า แล้วก็ยกยอดฉัตร ปั้นพระเจ้าตานใจ๋ตวยตี้วัดสันขยอม วัดสันขยอมก็ตำบลเดียวกั๋นเนี่ย ตึงตุ๊ลุงเขาเนี่ยนะ ห้วยทัง บ้านห้วยทังนะ ในเมตตาธรรมอาจ๋ารย์พระอธิการแจ้ง สุทธิจิตโต แล้วก็ตังป้อกำนันบุญทรัพย์ปัญญาเขานี่ เปิ้นจะมีก๋านปั้นพระเจ้าตานใจ๋ตวยเนาะ วันตี้ 6 ตี้ 7 มีนานะ ไปร่วมกิ๋นร่วมตานตวยกั๋นนะ วันตี้ 6 มีนานี่ก็เปิ้นยกยอดฉัตร ยกยอดฉัตรหอไตรหอธรรมตี้วัดป่าลาน ตำบลสองแควนะ ภาคตอนบ่ายก็จะมีเป๊กตุ๊เจ้าตวย ในเมตตาธรรมอาจ๋ารย์ต้านพระปลัดวัลลภ ฉันทสีโล เจ้าอาวาสเนาะ วันตี้ 6 นะ ตี้วัดลุงใจ๋ ลุงใจ๋ก็จะบวชนะ ลุงใจ๋จะเป๊กตุ๊ละ 4 5 6 มีนาก็งานปอยหลวง วัดหนองเงิกเนาะ ตำบลแม่แลง อำเภอป่าซางนะ เปิ้นจะมีงานปอยหลวงตวย ก็ได้ตั้งไว้ละ แล้วก็วันเสาร์ตี้ 2 3 4 มีนานี่ก็เปิ้นจะเป๋นผ้าครูบาเนาะ ครูบาขาวปี๋ วัดพระพุทธบาทผาหนาม อำเภอลี้ อำเภอลี้ปู้นเนาะ ในงานบุญใหญ่เนาะ โต้คนมากั๋นเป๋นเลินหมื่นนะ ตี้วัดพระพุทธบาทผาหนาม เป๋นผ้าครองครูบาเจ้าขาวปี๋ ครูบาเจ้าขาวปี๋นี่ 46 ปี๋นะ เปิ้นละสังขารไปนะ เปิ้นใจ๊เผา เปิ้นใจ๊พระราชทานเนาะ ปี๋ไหนเปิ้นก็จะเป๋นผ้าหื้อเตื้อนึ่งเอ๊ะกะนะ ฉะนั้นก็ไปร่วมกิ๋นร่วมตานกั๋นเนาะ ตี้วัดพระพุทธบาทผาหนามนะ อำเภอลี้ ยังมีตึงอยู่เนาะ ก็เดี๋ยวก็ประกาศต่อเนาะ ต๋อนนี้เวลาล่วงเลยมา ตุ๊ลุงจะตักตังหลายหน่อยเนาะ เดี๋ยวก็จะพักครึ่งไว้หน่อยนะ ศรัทธาญาติโยมตังหลาย จะพักครึ่งอยู่เนาะ โอ้ อันนี้ก็แม่จันสมก็ แม่จันสมไหมเนาะ ฟังอยู่เจ้า แล้วก็คุณแม่กันดา ศรีเนตร ฟังอยู่ อยู่หางดงนะ คุณแม่กันดา ศรีเนตร คุณแม่จงดี เชื้อกันทา จากเมืองฝาง ก็ฟังอยู่ โยมผ่องศรี แก้วฟั่น จากสันก๋ำแปงเนาะ อุ้ยสาวคุ้มตะวันนะ ฟังอยู่ คุณยายจันทร์ เรือนใส แม่จันทร์ เรือนใส ก็ฟังอยู่เนาะ เวียงตาก๋าน โยมเกษณี ฟังอยู่ ศรัทธาในพระสัทธรรม เดี๋ยวจะประกาศข่าวสารงานบุญหน่อยเนาะ ศรัทธาในพระสัทธรรม แล้วก็มีท่านพระครูสุทัศน์ วัดนางเหลว จังลำปางเนาะ แม่จิรพันธ์ โมป้อ จากเวียงป่าเป้า กลุ่มคลื่นสีขาว 140 โดยแม่ครูทองคำ ทิวงศ์คำ จากเสาหิน ศรีบัวบานเนาะ ฟังอยู่เจ้า วัดมณฑาทิพย์นี่ ตุ๊ปีวันใหม่เนาะ ชมรมสกาย 82 คุณแม่เดือนเพ็ญ ทิมหว่างเนาะ แม่เดือนเพ็ญ ทิมหว่าง ก็ฟังอยู่ หนองห้า น้ำบ่อหลวงเนาะ แล้วก็ในเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรม วัดปากทางเจริญ แล้วก็โยมยุพิน หอมมาลา ปี้น้อยจากแม่หยวกเนาะ ฟังอยู่ตังกลางเวียงเจียงใหม่นะ แล้วก็อันนี้ เป๋นตั๋วฝรั่ง สุมาเน่อ ฟังอยู่ ฟังอยู่เน่อเจ้า เอ้ยนะ ฟังคืน 104 อ้าว อันนี้ก็คือตักมาตังไลน์เนาะ ศรัทธา เดี๋ยวยังมีเฮาอยู่นะ ศรัทธา ข่าวสารงานบุญก็ยังมีอยู่ ก็เดี๋ยวตุ๊ลุงจะประกาศรอบสอง มันจะมีเวลานักหน่อยเนาะ ต๋อนนี้ก็จะลองงานเปิดสายสักหน่อยนะ ศรัทธาเน่อ ใผจะโทรมาก็ลองโทรมาตักตายสักหน่อยลอ ตักตายมาสักหน่อยนะ อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็เขียนมาว่า วันตี้ 3 เน่อเสนเน่อ ไปเมืองฝางตวยกั๋นนี่นะ วันตี้ 3 ก็จะได้ไปเมืองฝางอยู่เนี่ย ไปหื้อก๋ำลังใจ๋หลวงพ่อ เดี๋ยวจะได้ประกาศตรงก้ำนะ เดี๋ยวก็ประกาศเน่อ เจริญปอน เจ้า อันนี้แม่บัวพัดฟังอยู่เน่อ อันเถิงแล้วก็จะ แม่บัวพัดเนาะ เออ ว่าก็จะส่งวัดวาเถิงแล้ว เออ มันเถิงแล้ว มันเถิงแล้ว แม่ โอ้ บ่เถิงเตื้อ วันนี้จ้าแต๊ วันนี้มันแลงบุญกะ เออ เนี่ย เถิงก็ดี วันตี้ 3 แต๊ ต้องเอาปะกั๋นแหมเนาะ ตุ๊ลุงเนาะ เออ วันตี้ 3 จ้ะ วันตี้ 3 เออ วันตี้ ขึ้นมาอย่า เออ ไปก่อ อาจ๋ารย์เปิ้นก็ว่า เออ เปิ้นจะมาฮับไป เจ้าก็จอขึ้นไปตวยดุมก็จ๋านะ เออ ขอบคุณหลายๆ เน่อ แม่บัวพัดเน่อ ตี้ 4 เจ้าก็ไปรู้ว่าตี้ผาหนามปะ อ๋อ มาผาหนามวันตี้ 4 กะ แต่กะ ตี้ 4 เจ้าก็ไปเยี่ยวรู้ เป๋นพระครูบา อ้าว ยินดีเน่อแม่ แม่บัวพัด กุลัน เจริญปอน สวัสดีเจ้า อ๋อ หลวงพ่อกฤษเนาะ ได้แล้ว ได้แล้ว หลวงพ่อกฤษ เป็นอย่างนี้ได้ไงเนี่ย หลวงพ่อกฤษฟังชัดเจนดี ปัดไม่ทันแล้ว ปางโม่เนาะ ฟังชัดเจนดีไหมพ่อ ฟังคลื่นไหนอะ เนี่ย อยู่ที่วัดเนี่ย 104 เนาะ 104 ครับ ชัดเจนดีเนาะหลวงพ่อเนาะ ชัดเจน ครับ ขอบคุณครับ ไหว้สาครับ หลวงพ่อกฤษนะ ปางโม่ พุทธอุทยานปางโม่ เจียงดาวปะนั่นน่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อมร เจ้า ก่ำลังมาฟังตะกี้นี่ ไปอันสวด ทาดอยข้าง ชัดเจนดีเนาะแม่เนาะ โหล เออ ดักไว้เน่อ ไปสวดตี้ไหน ดักไว้แล้ว เข้ามาใหม่เน่อ เจริญปอน แก่ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่สีทอนเนาะ แม่สีทอน เจ้า หนองบัว ชัยปราการ พระบาทอุดมชัดเจนดีนะเจ้า เออ ดีกะ ดีกะ เออ ชัดเจนดีเนาะ เจ้า เจริญปอนเน่อ เจ้า ไหว้สาเจ้า อนุโมทนา โอ้ เข้ามาใหม่ เข้ามาใหม่ เจริญปอน เจ้า ตะกี้มันยังดักกะ เออ มันได้ยินเสียงแม่ อ๋อ เจ้า เจ้า มันยังอัน มันหายไปได้ ก่ำลังได้มาฟังตะกี้นี่ว่ะ เออ เจ้า ไปอัน โดยแม่หลวงเปิ้นไปสวด ไปคาถาขุมเงินอยู่ เออ ดีกะ ดีกะ เจ้า ฟังอยู่ ยินดีกับแม่อมรเน่อ หลายๆ เจ้า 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 หลาย ศูนย์ งานบุญก็นักเนาะ ยังจบเดี๋ยวก็เดี๋ยวประกาศรอบสองแล้วอยู่ 089-955-6506 เจริญปอน กราบไหว้สาบุญญาบารมีธรรม ตุ๊ลุงนันท์ชัยวัฒน์ นาคเสโนครับ น้องเบล น้องเบลมากลางวันน่ะ ครับ เมื่อคืนนี่บ่ค่อยได้รับโทรครับ อ๋อ เดี๋ยวบึดๆ ก็โทรหา เป๋นก๋ำลังใจ๋พระอาจ๋ารย์เณรลักษณ์เนี่ย วันนี้นะ เปิ้นจะเข้ามาตั้งแต่ 6 โมงเลยนะ ครับ วันตี้ 16 ผมก็จะไปอยู่ 16 ก่ะ เปลี่ยน 15 16 ว่าไป วัดสันเหมืองอยู่ครับ วันตี้ 16 ครับ บอกเปิ้นละ เออ ดีละ ดีละ จะได้ก็หื้อก๋ำลังใจ๋ตุ๊ลุง เอ้า สุขภาพแข็งแรงตลอดวันครับ ขอบคุณแม่ ตังน้องเบลเน่อ ไหว้สาครับ ไหว้สาครับ สาธุ น้องเบลนี่เป๋นนักข่าวลูก เวลาวิทยุมันดังไกลอะ เจริญปอน ครับ ไหว้สาครับตุ๊ลุงครับ เออ ป้อหลวงวินนะ ครับ ครับ เออ ชัดเจนเน่อ หลวงวิน เอานะ สังขี้เหล็ก ฟังอยู่เน่อ เนาะ เออ อัน ฟัง 104 นะเนาะ ครับ 104 ครับ โอ้ หลวงวินนี่ดีค่ะ โอ้โธ่ ไปจับจะได้ผู้ มันน่ะ มันโดดนะ อย่างเมืองลี้อะ แม่ซ้อนน่ะ โอ้โธ่ อยู่นาทรายปุ้นเนี่ย ฟัง 104 อะ ครับ หมู่บ้านปางนั้นได้ยินนะ นี่โดด บางคนก็ได้ยินนะ เฮ้ยนะ ไม่เฝ้าเลยนะ เออ มาทัดได้กระโดดข้ามนะ ข้ามดอย ข้ามดอยกะ เออ โอ้ ขอบคุณป้อหลวงวินเน่อ ครับ โอ้ อันนี้ก็ 60 ผู้ใหญ่เน่อ ตี้เปิ้นละมันขวางกั๋น ตี้เปิ้นฟังตลอด มั่นคงแต๊ๆ อย่างแม่อมรเขาเนี่ยนะ ฟังกั๋นตลอด จะได้มาละ แครี่มาแล้ว ของใผหมุนเด้อ 089-955-6506 เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง อ๋อ แม่สุขแก้ว ศรีลาพร ศรีเตี้ย แม่โฮ่งละปูนเด้อ เออ แม่สุขแก้ว ต๋ามทุกเวลาละเจ้า ศรีลาพรเนาะ เจ้า ติดต๋ามตลอดเด้อเจ้าเด้อ อ๋อ กราบไหว้สาเน้อตุ๊ลุง สาธุ สาธุเจ้า บุญฮักษาเน้อ อนุโมทนา ตุ๊ลุงอย่ามา ป้อหลวงต้นเผิ้งปู้นเนาะ ป้อหลวงต้นเผิ้งไปก่ะ เออ จะไปปะตุ๊ลุงปู้นนะเด้อ เออ เดี๋ยว เดี๋ยว ยินดีอะเน้อ เจ้า กราบไหว้สาเด้อ สาธุ สาธุเจ้า 17 18 19 เน้อ ปอยหลวงต้นเผิ้ง มีทุกอย่าง มหรสพสมโภช ปลาบึก ลูกจิ๊น เจริญปอน ใช่ สาเจ้าตุ๊ลุง เออ แม่จันเรือนใสมาละ นี่ได้ไปเมืองฝางปะ เออ เออ วันตี้ 3 นะ อาจ๋ารย์เปิ้นไลน์มาเนี่ย เออ เดินทางปลอดภัยเน้อ เออ แม่นไปก่ะ ไปเถอะ ไปเถอะ ไปวันตี้ 4 มันใก้แค่ละไปอะ เออ เออ แต่ก่ะ แต่ แม่นน่ะ แม่นน่ะ วันตี้ 4 วันตี้ 4 ก็ปู้นน่ะก่ะ เดี๋ยวได้ประกาศเปิ้นอยู่ เออ มันเฒ่าแล้ว มันไปสมบุกสมบัน มันใค่ได้ละ เออ แม่นละ แม่นละ ชัดเจนดีเนี่ย ดู ชัดเจนดีเนาะ เดี๋ยว เดี๋ยว แม่พันธุ์นะ อ๋อ ท่านมหาเปิ้นไปแล้วเนี่ยเด้อ ไปแล้วเจ้า มาแล้วเจ้า อ๋อ แม่พันธุ์ป่าบง ยันทั้งวันชาติ แล้วก็แม่เห็นจ๋ำตี้แม่เปิ้นได้ละ เปิ้นไปกั๋น ปากั๋นขึ้นไปผ่อบนตี้ไหม้น่ะกะ อันตุ๊ลุงเจ้า โอ้ มันไหม้ตั้งแต่ตึงหลังอะ ไปหื้อแม่ แต่ มันไหม้ แต่ไหม้ ตันบุญ ตันบุญเจ้า ตันบุญ ไหม้ตันบุญเจ้า ตันบุญ โอ้ เป๋นหยัง เอาจ้วยกั๋นสร้างกั๋นเนาะ เจ้า เออ แต่แม่เปิ้นบอกว่า เออ ถ้าบ่แล้วนี่แม่เปิ้นเขา แม่หมู่แม่หมู่ป้อเปิ้นเขาว่าเดี๋ยวมาเมืองฝางตลอด สองวันมาดูอย่างเจ้า เออ วันตี้ 3 ก็จะไปหื้อก๋ำลังใจ๋หลวงป้อตวย แล้วก็ เจ้า จะไปสายบุญ ตุ๊ลุงมาอยู่เนาะเจ้า เออ ไปก่ะ ไปก่ะ ท่านพระครูเปิ้นไลน์มานี่แหละ เจ้า เดี๋ยวเจ้าอันจะได้ปะปะหลวงพ่อ หลวงตุ๊ลุงเนาะ เจ้า เจ้า โอเคเด้อ เจ้า ขอบคุณ เจ้า สาธุเจ้า เจ้า เอาแถมสักสาย เจริญปอน เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้ ปอนานน่ะ ครับ ปอนานเจย อุ้ย นานเจยมาแล้ว เออ เออ อนุสรณ์สถาน เออ ดี ดี จัดดีเว้ย ดีก่ะ อัน ว่าหลวงฟังอยู่ซองไหน เออ คลื่น 104 ก่ะ กูว่า ขอ เออ อัน พัดอะ ขอ 104 กั๋น อันก็หังปอดมกำ เออ เออ ตี้ ลุง ลุงเด้อ เออ เออ เหมือนกั๋นเด้อ ปอนเด้อ อุ้ยหนานเด้อ ครับ บริการไปตลอดเด้อ โอ้ ขอบคุณ ขอบคุณอุ้ยหนานเด้อ ขออุ้ยหนานอยู่ อายุหมั้นยืนยาว คงได้ปะกั๋นเนาะ เออ แม่นน่ะ เพิ่งปะกั๋นอยู่เนาะ บุญฮักษาอุ้ยหนานเด้อ ครับ โอ้ สาธุ โอ้ อุ้ยหนาน อุ้ยหนานเจยเนอะ อันนี้นะ เปิ้นอยู่อนุสรณ์สถานปู้นนะ อนุสรณ์สถานก็พวกอะ อันป่าแพงนะ ป่าแพง เจริญปอน ไหว้สาเจ้า เออ ลุง วัดอะหยัง ถ้าตุ๊ลุงจะไปใหม่นั่นน่ะ จะถามตุ๊ลุงก็บ่ตอบ เออ อันนี้แม่หยังก่อ เออ เปิ้นแม่อยู่เสาหินเนี่ย แม่หยังก่อ เออ แม่ครู แม่ครู แม่ครูทองคำ ทิวงศ์คำ เออ อัน วัดอันพระบาทอุดมเนี่ยแม่เนอะ อ๋อ วัดพระบาทอุดมหั้นกา เออ เออ เปิ้นนั้น แต่ว่าฟังบ่ได้ยินทีอะ เออ ไฟฟ้าช็อตว่าอันไหม้แจ้นบุญนั่นนะ เออ แล้วก็อันเปิ้นนั้น เออ มันเป๋นไม้ดู ตำบุญมันเป๋นไม้แหม อ๋อ เออ ตังลุ่มมันนี่เป๋นสไตล์ เป๋นปูนอะ ตุ๊ลุงเขาไปสันเพลน่ะ หลายเตื้อหรอ ตังลุ่มอะนะ จั้นลุ่มอะนะ เจ้า แล้วตุ๊ลุงก็จะไปเมื่อใดเหรอ ไปวันตี้ 3 น่ะ แม่ ไปวันตี้ 3 วันตี้ 3 มีนาเนี่ยกะ วันนั้นก็ว่างพอดีอะ อ๋อ วันนั้นว่างพอดีเนาะ ก็นั่นกะ แสดงความเสียใจ นั่นกะ เสียดาย เอ็นดูหลวงพ่อ แต่ไปหื้อกำลังใจ๋หลวงพ่ออีกอะ ไปหื้อกำลังใจ๋หลวงพ่ออีกเนาะ แล้วก็ แต่ถ้าเพื่อนท่านมหาเนี่ยไปจิ้มน้ำโหแล้วไปมันจะแล้ววะ ท่านมหาสมศักดิ์ อันนั้นเปิ้นลองโหนนี่ไปไหนก็โวย เปิ้นรถเปิ้นมีอะ เปิ้นมีรถอะ เอามันจะมีรถอะ อ๋อ แต่ตุ๊ลุงไปตวยเปิ้นเนาะ ก็จะไปวัน ไปตวยต้านพระครูอภิวัฒน์อันวันตี้ 3 เนี่ยกะ อ๋อ เปิ้นจะไปกั๋นหลายกะ ครูบาอาจ๋ารย์ ฮะ อ๋อ วันตี้ 3 แม่น่าจะเอ่ยมาเลยเจ้า โอ้ อนุโมทนา ขอบคุณนะแม่ครูเนอะ บุญฮักษาเนอะ เจ้า สาธุ สาธุ แม่ครูทองคำ ทิวงศ์คำเนอะ อันนี้เปิ้นอยู่เสาหินสีบัวบานนะ ไหว้สาบารมีตามเอ่ยไปตางหลวงพ่อบุญส่งเด้อเนอะ โสภณจิตโต ท่านประธานที่เคารพ ประธาน อปต. โล อ้าว ต๋อนนี้ตุ๊ลุงพักไว้ก่อนเนอะ แล้วเดี๋ยวก็มาต่อกั๋นช่วงตี้ 2 กั๋นต่อไปเนอะ จะได้อ่านข่าวสารงานบุญเนาะ จะเล่านิทานตวยเนาะ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย ก็มาปบมาปะกั๋นช่วงตี้สองเนาะ เจริญปอนเน่อ มาปะมาปบกั๋นช่วงตี้สอง ในรายก๋านสารธรรมยามบ่าย ซึ่งดำเนินรายก๋านโดยต๋นตั๋วแห่งตุ๊ลุงเน่อ ก็มาเข้ารายก๋าน มาอู้มาจ๋ากับป้อออกแม่ออกศรัทธาญาติโยมตังหลายเนาะ ภาคต๋อนบ่าย ก็ขอบคุณหลายๆ เน่อ ตี้เปิ้นฟังกั๋นโทรมา หื้อก๋ำลังจิตก๋ำลังใจ๋ แล้วก็ได้ประกาศข่าวสารงานบุญไปนะ เลยมีข่าวสารงานบุญก็มีแถมหน่อยนึ่ง ก็เดี๋ยวประกาศต่อนี่นะ ต้ายรายก๋านแหมกำเนาะ วันนี้ตุ๊ลุงก็ ตะเจ๊าก็ได้ฮับต้อนฮับกับปี้น้องศรัทธาเปิ้นมาจากแม่กุ้ง แม่กุ้งน้อยนะ บ้านแม่กุ้งน้อย อำเภอสันป่าตอง ก็มีป้อมงคล แก้วเขียว แม่เพ็ญศรี วงศ์ดี เปิ้นอยู่บ้านแม่กุ้งน้อย อำเภอสันป่าตอง ตั้งอกตั้งใจ๋ ลุกตั้งบ้านตั้งจองมาเนาะ ก็มาร่วมทำบุญ เป๋นเจ้าภาพกั๋นตี้ตวยเด้อนะ แต่บัดเดี๋ยวนี้ไปฟังหัวหน้าตางปู้นได้ฟัง ฮับได้ฟังได้ก่อ เปิ้นว่าเกยฟังต๋อนเจ๊าเนาะ ฟังแดนดินถิ่นล้านนาน่ะ แล้วก็มีแถมท่านนึ่ง ฝากมาก่อ นางสมนึก ชมพู บ้านแม่กุ้งน้อยเหมือนกั๋น สันป่าตอง แถมนึ่งซอง แล้วก็มีนางเข็มทอง สืบแก้ว นางเข็มทอง สืบแก้ว ก็บ้านแม่กุ้งน้อย สันป่าตองเหมือนกั๋นเน่อ ร่วมทำบุญกั๋นเตรียมมาแถมนึ่งซอง ตุ๊ลุงก็จะว่าธรรมสักเล็กสักน้อยเนาะ ช่วงตี้สองนี่นะ ป้อมงคล แก้วเขียว กับแม่เพ็ญศรี วงศ์ดี นี่ก็ฮอมก้าน้ำก้าไฟหลวงพ่อแถม 200 บาทเน่อ ก็ขอบคุณหลายๆ เนาะ เอาละ โอกาสนี้ตุ๊ลุงจะว่าธรรมสักหน้อยเนาะ เปื้อเป๋นอานิสงส์ตี้เปิ้นเป๋นเจ้าภาพมา ก็เดี๋ยวก็จะมาเล่านิทานอยู่ แล้วก็จะได้เปิดสายรอบสองกั๋นต่อไปนะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัมมุนา วัตติ โลโก สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบาน จึงหื้อตานบ่ขาด มีศีลสะอาด ฮักษาประก๋านมา มวลหมู่พร้อมหน้าอยู่ฟังธรรมนะ อย่าจ๋ากำใหญ่น้อย เป๋นกำถ้อยสามัญ จักเสียก๋านปังเป่าต๋า เต้าว่ามาเฝ้าด้อมได้ คนญิงจายอยู่ใก้จักเดือดไหม้แก่นใจ๋ เฮาจักไขบอกกล่าวหื้อฮู้ข่าวขียา เถิงก๋านนานาในโลกว่ามีสุขตุ๊กข์โศกสูญกั๋น พ่องสุขอานันต์ค่ำเจ๊า พ่องก็มาตุ๊กข์โศกเศร้าเคืองขีร้ายและดีนั้นไส้ มีกับโลกใต้นานา คนมีพยาจบจอดตุ๊กข์ก็บ่ตอดมาปาน ได้เจยบานจื้นจอย คนพยาด้อยปึกตาน ตุ๊กข์ปาหวันบ่ขาด ได้ไม้หมาดเคืองขีกั๋น จักงับหื้อหนีป๊นจาก ตางตุ๊กข์ยากสงสาร หื้อได้เจยบานนั้นไส้ จักปาได้สันใด เฮาจะไขบอกกล่าวหื้อฮู้ข่าวขียาบัดนี้แลนา สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ได้เตสนาเล่าเป๋นคาถาว่า กัมมุนา วัตติ โลโก ดังนี้ ไขกล่าวจี้เป๋นหมาย ว่าสัตว์โลกตังหลายมวลหมู่ย่อมไปเป๋นไปต๋ามกรรมอยู่ใผมัน พ่องก็มาสุขคืนวันค่ำเจ๊า พ่องก็มาโศกเศร้าเคืองกา ผาถนามักใฝ่หรือใค่ได้อันใด ก็มาสมใจ๋กู้เจื้อนา ดังใฝ่เอื้อใจ๋หมาย โรคาหลายพยาธิก็บ่มาปาดอินทรีย์ ลูกหลานมีใหญ่น้อยก็มาสอนอยู่ถ้อยฟังกำ บ่มัวดำกล้าหยาบ บ่กระตำบาปกับต๋น จุมลางคนนั้นไส้สร้างกรรมไว้หลายหลาม กรรมต๋ามหากรรมสนองต๋ามตอบไส้ หื้อได้ตกไร้เคืองกาอนาถายากไร้ หาเลี้ยงไส้ต๋ามผานแอ่วขอตาน เลี้ยงต้องตุ๊กข์โศก ตุ๊กข์โศกต้องเคืองขีเปียตี้มีบ่ขาด ยาก็บ่อาจจักหาย พ่องก็มาต๋ายแต่น้อย พ่องก็มากาคาดก้อยยามจะลา ต๋ามกรรมปามาตอบไส้ คือหื้อได้ร้ายและดี สัตว์โลกีน้อยใหญ่บ่เว้นไว้ตางต๋าย ย่อมหนาจักวำวายมวยม้าง บ่หล่อค้างคนใด จักต๋ายไวหรือจ๊า ต๋ามกรรมก้าตวยตานนะ กรรมเป๋นเผ่าพันธุ์เผ่าเจื้อ บ่ได้ใฝ่เอื้อนำมา กรรมนานานั้นไส้จักเกิดได้มาเอา เกื้อกั๋นก๋ายเฮาเป๋นเก๊า วจีเล่าเป๋นสอง จิตใจ๋ป๋องกล่าวจี้ สามประก๋านนี้เป๋นหมายกรรมตังหลายน้อยมาก ย่อมมาจากคน จากเจตนา ดังพระพุทธาตี้ไว้ เตสนาไว้เป๋นคาถาว่า เจตนาหัง ภิกขเว กัมมัง วัตมิ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย อันว่ากรรมตังหลายกล่าวว่าแก่ คือหากมาได้แก่ก๋านกระตำบุญและบาปกรรมนั้นไส้ จักสำเร็จได้ด้วยใจ๋ กำจักนำไปเป๋นเหตุหื้อเข้าสู่เขตสถานนั้นแลนา ดังคนนั้นหนุ่มเฒ่ามีใจ๋บ่เศร้าเจยบาน ได้หื้อตานบ่ขาด มีศีลสะอาดรักษา ภาวนาค่ำเจ๊าบ่า บ่บาปเศร้าเววน ย่อมเมื่อยามเมื่อเกิด ยามเมื่อต๋นก้อยกาด จีวิตขาดเสียต๋าย ใจ๋ต๋าย บุญตังหลายสร้างไว้ก็จักปรากฏไว้เล็งหัน หื้อจิตผายผันได้ไปสู่ยังตี้อยู่เกษมศรี ได้สวัสดีจื้นจอยในผาสาทซอยเมืองสวรรค์แลนา อันว่าบุญบาปนั้นกรรมนั้นไส้ ใผสร้างไว้หลายลาม ย่อมมาต๋ามคืนครอบสยองตอบตวยไป บ่เร็วก็จ๊าต๋ามกาละกว่า ใผมันจักตวยตันตอบใส่ หื้อได้ร้ายและดีกั๋น คนบุญมีนั้นเล่า ตุ๊กค่ำเจ๊าเจยบานสร้างกรรม กั๋นสร้างบาปหานั้นไส้ ย่อมจักมีตุ๊กข์โต้ษใหญ่เคืองกา จุมศรัทธามวลหมู่อันนั่งอยู่ฟังธรรม อย่ากระทำกรรมอันเป๋นบาป จุ่งหมั่นหาบตางดี ศีลธรรมมีอย่าขาด อย่าได้ประมาทลาสา กั๋นมรณะมวยม้างจากโลกกว้างเมืองคนนะ ย่อมเอาต๋นไปเกิดตี้ผาเสริฐเกษมศรี ดังผาถนามีกึ๊ดว่ากึ๊ดถอย บ่กล้ากล้าก้อยไกลกล้า ขอศรัทธามวลหมู่จุ่งได้อยู่เจยบาน โรคาหารพยาธิอย่าได้มาปาดอินทรีย์ อายุมีเตี้ยงเต๊า วรรณะเล่าโสภา อย่าได้ไกลกล้าก้อยกล้ากล้าดกลอย จุ่งอยู่ จุใหญ่น้อยจายญิงแด่เตอ เนติตัง ขียาสังวรรณนาวิเศษ จาห้องเหตุธรรมกฎแห่งกรรม ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบลงไป หลวงเอ๋ย ธรรมกล่อมเนาะ เอามาเตสน์เตสนา หื้อศรัทธาได้ฟังกั๋นเป๋นมรดกธรรมเนาะ กุกุมะมะ ผ่อนี้เฮา ก็ขอบคุณตางเจ้าภาพเนาะ อันหมายมีป้อมงคล แก้วเขียว แม่เพ็ญศรี วงศ์ดี บ้านแม่กุ้งน้อย แสนป่าตอง แม่นางเข็มทอง สืบแก้ว บ้านแม่กุ้งน้อย แสนป่าตอง นายสมนึก ชมพู บ้านแม่กุ้งน้อย แสนป่าตองนะ อันนี้เป๋นเจ้าภาพ เปิ้นมาทำบุญ เจ้าโลดมาไหว้ถาดตวย เอาปอนนี่ก่อนเนาะ เอาปอนกั๋นตึงโลงตึงหลาย เดี๋ยวจะอู้กั๋นต่อไป สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ ขอบคุณเน่อ ป้อมงคลเน่อ ต้านได้ฟังก้า มาส่งมานะก้าดู แม่เปิ้นฟังตลอดเด้อดู เปิ้นว่านะ แม่เพ็ญศรีนี่นะ เปิ้นฟัง 103 นะ แดนดินถิ่นล้านนาเนี่ย กลางวันเนี่ย เดี๋ยวนี้ได้ยินมาเน่อ ได้ยินก็เตสน์ไปแล้วเน่อ ก็กั๋นเตสน์เนาะ เป๋นกั๋นเตสน์ บ่าก๋วยก๋าก็มาแล้วเน่อ แม่บัวผัด กุหลัน ต๋อนตี้ตุ๊ลุงเปิดเพลงเจ้าน่ะ ฮับสายก็ดี ฮับแครี่ก็มาเนี่ย เอาต๋ามไปหากั๋นเน่อ เอา ศรัทธาญาติโยมตังหลาย วันนี้มาปบมาปะกั๋นก็ยังมีแถมอยู่นะ แต่เจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นไลน์มาหาตุ๊ลุง ต ต๋อนตี้ตุ๊ลุงพักครึ่งนะ ก็ไปอ่านผ่อไลน์เปิ้น เปิ้นก็บอกว่า วันตี้ 3 ก็เกียมตั๋วเน่อ จะไปฮับนะ ไปเมืองฝางตวยกั๋นเนาะ เสเนาะ เนี่ย ตุ๊ลุงก็ตอบโอเคไป แล้ววันพูกเจ๊านี่อาจ๋ารย์ธนอัตเปิ้นได้มานะ เสแตนกำเน่อนะ ตุ๊ลุงนิมนต์แตนกำเน่อ เนี่ย แล้วก็ผมจะเข้า 5 โมงเองอะ พวกตุ๊ลุงจะได้แตน ตี๋ 3 ท่านเน่อ ศรัทธาเน่อ แตนธนอัต รัตนสิริ ตุ๊เจ้าละปูน วัดหริการาม แสนตุ่นทง พวกก็ได้ลุกเจ๊าอยู่เน่อ ศรัทธาตุ๊ลุงนะ ก็เยียะสนองงานครูบาอาจ๋ารย์กั๋นไปเนาะ ตุ๊ลุงก็บ่ได้ไปไหน พรุ่งนี้ก็จะประกาศข่าวสารงานบุญ จ๋นครบหมดอะนะ ตึงเมษา ตึงมีนาเอกอะเนาะ ก่อนใจ๋เนี่ยก็คือเสียดายเวลาตี้เปิ้นเอามอบหมายหื้อเอกอะนะ ศรัทธาญาติโยมเนาะ เฮาก็บ่จะได้ซื้อเวลา แล้วก็บ่จะได้กวักรถหยังไปไหน ก็มา ก็เข้ามาสู่ในห้องส่งเฮาเนี่ยนะ ก็มาอู้มาจ๋ากับศรัทธาญาติโยมกั๋นไป ตกลงว่าพรุ่งนี้ก็เข้ารายก๋านแหมนะ ตี๋ 3 เถิง 3 เถิง 5 โมงเนาะ เอาละ ต๋อนนี้ไปเจ้าเล่านิทานกั๋นเน่อลุงเน่อ เล่านิทานสักกำก่อนนะ สันติเพทชาดกเนี่ย ยุแยงตะแคงลั่ว นี่ ระวังมือตี้สามเน่อลุงเน่อ เอาเยียะหยังก็ต๋ามนะ ระวังมือตี้สามก็แล้วกั๋นเน่อนะ มันจะยุแยงตะแคงลั่ว จะจู้เฮาผิดโหกั๋น นี่ จะผิดพ้องหมองใจ๋กั๋นเนี่ยนะ ซ้ำเตอเปิ้นอยู่กั๋นดีๆ อะนะ ฮักแปงแฝงใฝ่กั๋นดีๆ นะ ตั๋วตี้สาม อย่างว่านั้นตุ๊ลุงเล่าเรื่องเนี่ย ตุ๊เจ้าสองตุ๋นอยู่ตวยกั๋น อยู่สองตุ๋นนะ ฮักกั๋นแปงกั๋นว่าเหมือนกับเป๋นปี้เป๋นน้องร่วมต๊องกั๋นมาว่ะ เปิ้นก็เข้าอยู่ตี้วัดเดียวกั๋นนะ มีตุ๊เจ้า ตุ๊เจ้านั้นเป๋นอันตุ๊เจ้าธรรมกถึก เป๋นองค์เตสนะ จางอู้จางจ๋าดอก มาเถิงก็หันว่า โอ้ ตี้นี่นี่สัพพยะแต๊เน่อ อุดมสมบูรณ์ ปฏิรูปประเทศ มีลาภสักการะหนักเอกอะ กิจนิมนต์ก็จะหลายจ้ะ เปิ้นมาตานข้าวตานของกั๋นหนักเอกอะเนาะ บ่ได้ บ่ได้ เฮาจะอยู่ เฮาจะขออยู่ ไปขออยู่กับตุ๊เจ้าตังสองอะ อันนั้นเปิ้นก็ปรารถนาดีเนาะ อยู่เอกอะ อยู่มื้อนั้นก็ไปจุเปิ้นผิดกั๋นกะ เนี่ย ม้างสังฆะโลเนี่ย เปิ้นเรียกว่าม้างสังฆะ ยุยงให้สงฆ์แตกจากกั๋น เปิ้นก็ปายกั๋นแต๊กะ ต่างคนต่างหนีกั๋นไปว่ะ ตุ๊เจ้าสองตุ๋นนั่นน่ะ ไปคนละทิศละตาง หลายปี๋ดีดักอะ ตุ๊เจ้านั้นก็ฮับเป๋นต๋ำแหน่งเจ้าอาวาสก็บ่โต ได้เป๋นต๋ำแหน่งเจ้าอาวาสเนาะ อยู่เป๋นแต่เมินแล้วก็ตุ๊เจ้าสองตุ๋นนั้นก็มีหั้นวันนึ่งโคจรมาปะกั๋นตี้ในวิหารอะ เปิ้นเมืองมีปอยหลวงกั๋นหมดเนาะ แล้วเปิ้นนิมนต์ไปฉันเพล โอ้ ต้านก็มากะ ต้านก็มากะ เอกอะ อู้กั๋นไปอู้กั๋นมา ถามกั๋นไปมา โอ้ เป๋นว่า ข้าก็บ่ได้เล่าตุ๊ดู ก็ผมก็บ่ได้เล่าตุ๊ดูอะ เป๋นว่าเปิ้นเอาสุยกะ กะเป๋นไก่เปิ้นมอมเหม็นโด ไก่นี่ก็เอาเหม็นมอมเนี่ย มันจะฮู้จักกั๋นโด จูนกั๋นน่ะ เปิ้นมอมเหม็น อันนี้เฮาก็โดนไก่มอมเหม็นแล้วเนี่ย ปิ๊กไปก็ไปไล่ตุ๊เจ้านั้นหนีว่ะ จบอันนั้นน่ะ อันนั้นเล่าว่า อันนี้แหมอย่างเน่อ ยุแยงตะแคงลั่ว ลองฟังผ่อดู ณ เชตวันมหาวิหารเนาะ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้ เปิ้นสอนภิกษุตังหลาย หื้องดเว้นก๋านใส่ร้ายป้ายสีกั๋นเน่อนะ ก๋านกระทำกล่าวโต้ษกั๋น ซึ่งกั๋นและกั๋น ความว่า ในอดีตพระตถาคตเสวยพระชาติเป๋นพระราชานะ ผู้ครองเมืองปาราณสี ครั้งนั้นคนเลี้ยงโคนะ คนเลี้ยงโค ก็คือโง่อะ คนเลี้ยงโง่คนนึ่งนะ มาลืมนางโคนะ โอ้ โง่แม่มารเนาะ เปิ้นตั้งท้องแก่แล้วอะ มันลืมแล้วมันก็ทิ้งไว้ในป่าปู๊นนะ นางราชสีห์ แน่ นางราชสีห์ก็ท้องแก่เหมือนกั๋นว่ะ อันโง่ก็ท้องแก่ ราชสีห์สิงโตนะก็เป๋นโง่ เป๋นอันมารตวย ครั้งว่าคนเลี้ยงโคผู้นั้นลืมโคไว้ในป่า ท้องแก่ต่อท้องแก่เนาะ ราชสีห์ก็ท้องแก่ โคก็ท้องแก่ มาหันกั๋นก็คือว่าก่ำลังตั้งครรภ์เหมือนกั๋นนี่กั๋นนะ ก็เลยเกิดความสนิทชิดเจื้อกั๋นว่า นั่น กิ๋นกั๋นนะ กิดความสนิทชิดเจื้อกั๋น เมื่อว่าคลอดบุตรออกมาแล้วก็เป๋นเพศปู้ เป๋นอัน เป๋นโง่ปู้เนาะ ราชสีห์ก็เป๋นราชสีห์ปู้ ตังสองนั้นก็ฮักใค่กั๋น เช่นป้อกับแม่น่ะ เช่นมารดาก็คือแม่ก็ฮักกั๋น ลูกต่อลูกก็ฮักกั๋นวะนะ อยู่ตวยกั๋นมา มีอยู่หั้นวันนึ่งนายพรานก่ะ นายพรานหันราชสีห์กับนางโคสนิทชิดเจื้อกั๋น โอ้ย ก็แปลกใจ๋ ธรรมดานี่มันจะกิ๋นก็จะกาบจะกว้ากั๋นไปกิ๋นด้วยนะ จึงนำความเรื่องนี้ไปเล่าหื้อพระราชาหื้อได้ฟัง พระราชาก็เลยบอกพรานว่า เออ พรานเอ้ย เจ้าจุ่งไปอันพกผ่อนะ ไปใบ้ผ่อ ว่าเมื่อใดนะ ถ้ามีสัตว์ตั๋วตี้สามเข้ามาในกลุ่มนี่นะ ก็จะเกิดก๋านยุแยงกั๋นเลยนะ ก๋านจะยุแหย่กั๋นนี่ก่ะ ภัยย่อมจะเกิดแก่ทั้งสองฝ่ายแน่นอน นี่ หากเป๋นเช่นนั้นแล้ว ท่านก็ขอท่านรีบมาบอกหื้อเฮาเน่อ มาแจ้งเฮาเน่อนะ พระราชาสั่งหื้อพรานดู บัดนั้นตอนใดก็มีหมาจิ้งจอกเนี่ย มันเจ้าเล่ห์เด้อกั๋นเนาะ หมาจิ้งจอกนี่นะ ไอ้หมาจิ้งจอกนั้นมันหลงฝูงหลงหมู่มาแล้ว ขอมาลมอยู่ในกลุ่มตวยกั๋นว่ะ เออ โคแล้วก็ราชสีห์ก็ตอบตกลง โอเค อยู่ตวยกั๋นนี่ เอ๊ะกะ แต่ถ้าว่าหมาจิ้งจอก สุนัขจิ้งจอกนั้น มันเป๋นหมาตี้เจ้าเล่ห์เพทุบาย นี่ มันอยากจะกิ๋นเนื้อโค ยุแยงราชสีห์ ว่าโคกล่าวเล่าขวัญน่ะ นี่นะ ว่าประมาณนั้นน่ะ ยุแยง จ๋นว่าเป๋นเหตุเนี่ย โคเนี่ยนะ แล้วก็ราชสีห์ทะเลาะกั๋นว่ะ ทะเลาะก็คือผิดกั๋นน่ะ มือตี้สามหั้น ฝ่ายพรานป่าหันเหตุก๋ารณ์แบบนั้นแล้วเนาะ พรานป่าหันเหตุก๋ารณ์ จึงรีบไปรายงานพระราชา เมื่อพระราชาฮู้เรื่องอย่างนั้นแล้วก็บ่รอช้า เออ บ่รอช้า พระราชาก็เลยเร่งรีบเนาะ เร่งรีบจากเมืองไปหาสัตว์ทั้งสองทันทีเนี่ย แต่ทว่าก็บ่ตันเสียแล้วนะ จ๊าไปเสียแล้ว สัตว์ทั้งสองสู้กั๋นจ๋นต๋าย จ๋นเถิงแก่ความต๋าย โดยมีสุนัขจิ้งจอกนั่งกิ๋นซากอยู่หั้น เออ นั้น พระราชาจึงกล่าวขึ้นมาว่า ผู้ใดเจื้อกำอู้ผู้อื่น โดยปราศจากก๋านไตร่ตรองนะ ผู้นั้นย่อมพบกับความหายนะ จบ ศรัทธา ในกาลต่อมาพระเจ้าปาราณสีนั่นก็คือองค์พระตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นบอกว่า จะไป บ่ควรเจื้อกำลือข่าวลือ หรือว่ากำฮ้ายนะ กำลอดคุมลอดโขอี้นะเนาะ ผู้อื่นโดยตี้ว่าเฮาบ่ได้ไตร่ตรองนะ ข่าวโคมลอยก้า ข่าวป๋อมก้ามันมีเนาะ ศรัทธา จงใจ๊สติปัญญาหื้อรอบคอบ จบลงไป ศรัทธาญาติโยมตังหลาย เออ อันเนี้ย มือตี้สาม มือตี้สามนะลุงเอ้ย เปิ้นบอกหื้อแล้วนะ จะไปเจื้อฟังเขา จบลงไป ศรัทธา ต่อไปตุ๊ลุงจะประกาศข่าวสารงานบุญนำสามสี่ข่าวแล้วนะ เฉพาะเดือนมีนานี่นะ ตี้บ่ได้กล่าวได้ก่อนพวกเจ้าเนาะ พวกเจ้ามาอยู่ วันตี้ 3 4 5 6 นี่ก็ปอยหลวงกุฏิเนาะ กุฏิสงฆ์ตี้วัดป่าไผ่บ่อทองนะ อำเภอดอยสะเก็ด โดยเมตตาบารมีธรรมหลวงป้อพระครูพุทธิธรรมรักษ์ เปิ้นจะปอยหลวงกุฏิก็ดี เสนาสนะภายในวัดเนาะ ตี้วัดป่าไผ่บ่อทอง วัดของอาจารย์สมเพชรปัญญาโนเขานะ วันตี้ 4 ตี้ 5 นั่นก็เปิ้นจะตานแล้ว วันตี้ 6 ก็ประเวณีธาตุเปิ้นเหมือนกั๋นนะ วัดป่าไผ่บ่อทอง 4 มีนาก็บ่ได้ลืมเนาะ เปิ้นจะไปตอดผ้าป่าก๋านสร้างเมรุตี้วัด ปุ้นนะ ตี้แม่แจ่มนะ แม่ปาน บ้านแม่ปานเนาะ ในบารมีธรรมของอาจารย์พระครูปลัดบดินทร์ ศีลสังวโร หรือว่าอาจารย์เบิ้มนะ เปิ้นก็เป๋นเก๊าเป๋นโห ตังคณะสงฆ์ ตังคืนตังเฮานี่ก็จะไปอยู่วันตี้ 4 นะ เปิ้นก็จะไปตานผ้าป่าชงเจ้าฉันเพล แล้วก็จะไปวัดห้วยผักกาด ผักกูด ไปทำบุญกับจ๊างโตยนะ จ๊างตี้ปุ้นนะ อาจารย์คาเซเปิ้นก็ฮักษาจ๊าง เป๋นควาญจ๊างโตย เป๋นตุ๊เจ้าโตย วัดห้วยผักกูดเนาะ นะ นี่สองภาคเนาะ วันตี้ 5 ตี้ 6 นะก็สรงน้ำอนุสาวรีย์ครูบาเจ้าศรีวิชัยตี้วัดบ้านปางเนาะ วัดบ้านปาง อำเภอลี้นะ วันตี้ 4 5 6 เนาะ วันมาฆบูชา ปอตี้ 4 เดือน 6 ปิงเนาะ ศรัทธาเนาะ ตี้วัดครูบาเจ้าศรีวิชัยนะ ครูบาวินัย อภินันโทเนาะ ซึ่งเปิ้นเป๋นครูบา ปิญจวัตรในขณะนี้เนาะ ตี้วัดบ้านปางเนาะ วันตี้ 4 5 6 มีนาเนาะ 5 6 มีนาเหมือนกั๋น ก็งานบุญ งานสรงน้ำพระธาตุอนุสาวรีย์ แล้วก็ครูบาอุ่นเฮือน ตวยตี้วัดป่าหกฟ้าเนาะ วัดป่าหกฟ้าก็ต๋ำบลน้ำดิบ อำเภอป่าซางนะฮะ โดยเมตตาธรรมหลวงป้ออาจ๋ารย์พระครูสุนทรปัญญารัตน์ เจ้าคณะต๋ำบลหนองยวง เจ้าอาวาสวัดป่าหกฟ้าเนาะ งานนี้จัดหื้อมีมหรสพสมโภชตลอดงานเนาะ มีกู้อย่าง ดนตรีลิเกมวยนะ สรงน้ำกั๋นตลอดวันตี้วัดป่าหกฟ้า 4 5 6 เนาะ แล้วก็ 4 5 6 เหมือนกั๋นตี้วัดห้วยกานตวยเนาะ วัดห้วยกานก็อำเภอบ้านโฮ่งนะ โดยเมตตาธรรมอาจ๋ารย์พระครูสิริสุตตาภิรัตน์นะ แล้วก็ห้วยกานนี่คนหลายนะ บ้านเปิ้นกว้าง บ่เต้าแต่นั้นก็ตี้วัดดุงเหนือตวยนะ วัดดุงเหนือ ต๋ำบลวังผาง อำเภอเวียงหนองล่อง อันนี้เปิ้นจะตัดหวายลูกนิมิตผูกพัทธสีมาตวยเนาะ อันนี้งานบุญใหญ่นะ วัดดุงเหนือ โดยเมตตาธรรมอาจ๋ารย์พระครูกันตสุตานุกิจ อาจ๋ารย์มหาเสนอเนาะ พร้อมกับคณะศรัทธา ตี้วัดดงเหนือนะ แล้วก็วัดสิริมังคลาจารย์ตวยเนาะนะ โอ้โต้ อันนี้ก็ปากตางวัดพระธาตุดอยน้อยนี่นะ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูประทวน พระครูธรรมธรประทวนอภโย เจ้าอาวาส วัดสิริมังคลาจารย์นี่ก็สายเครือข่ายของวัดพระธาตุเจ้าสลีจอมทองนะ เปิ้นก็ โอ้ วัดวาอารามเปิ้นกว้าง เปิ้นมีกุฏิ แม่ชีเขาแถมโต้ เดี๋ยวนี้แถมได้กึ๊ดได้สร้างเยียะก้าเนาะ วัดเปิ้นก็งามอยู่ติดฮิมถนนน่ะเนาะ แล้วก็ป้อหลวงวัชระ พรหมเสนชัย ป้อหลวงบ้าน และผู้จ้วย ตลอดเถิงป้อนานมอง ป้อจาน แล้วก็หนุ่มผาจ้อ หนุ่มผาจ้อก็คือป้อน้อยทองคำ ตี้จัดรายก๋านจบไปก่อนหน้าตุ๊ลุงเนี่ยนะ ตี้วัดสิริมังคลาจารย์เนาะ อำเภอดอยหล่อเฮานี่แหละ วันตี้ 28 กุมภา เถิง 5 มีนานี่ก็งานออกเมรุพระราชทานเพลิงศพท่านพระครูวิรุณธรรมกิจ อดีตเจ้าคณะตำบลบ้านแป้น อดีตเจ้าอาวาสวัดบ้านเส้งเนาะ อำเภอเมืองจังหวัดลำพูน วันนี้เปิ้นอาราธนาสรีระร่างอาลัยดวงวิญญาณของต้านครูบาสู่นอนปราสาท เมรุใหม่ นกหัสดีลิงค์ วันตี้ 5 นั่นก็เป๋นวันพระราชทานเพลิงศพเนาะ นะ ตี้วัดบ้านเส้ง วัดของงานแม่ไข่แก้วเนาะ แม่ไข่แก้ว กองศรีเขานะ วันตี้ 4 ตี้ 5 แถมเนาะ มีนาก็งานปอยหลวงวัดหมูเปิ่ง หมูเปิ่งก็มีงานปอยหลวงเนาะ ในเมตตาธรรมอาจ๋ารย์ ต้านอาจ๋ารย์มนตรีนะ แล้วก็ตังตุ๊ปี้บีเขา แล้วก็ป้อนานบุญธรรม ป้อหลวงบุญธรรมเนาะ ป้อบุญธรรมกั๋นเนาะ ป้อบุญธรรมนี่เปิ้นก็ฟังรายก๋านเฮาอยู่ แล้วก็แถมงานนึ่งก็จะบ่ได้ลืมเนาะ วันตี้ 5 ตี้ 6 มีนา ก็งานประเวณีธาตุหกปิงตี้วัดศรีประดิษฐ์ป่าคาเนาะ อำเภอดอยสะเก็ด วัดศรีประดิษฐ์ป่าคาดอยสะเก็ดนะ เปิ้นก็จะมีงานประเวณีธาตุสรงน้ำพระธาตุตลอดวันเนาะ พิธีสงฆ์เปิ้นจะมีต๋อนบ่าย แต่เฮาก็สรงน้ำกั๋นวันค่ำเนาะ อันนี้ก็คุณแม่แสงจันทร์ สมรูปฝากประกาศมาเนาะ แถมงานนึ่งโลเนาะ แถมงานนึ่งนะ อันนี้ก็ได้รับไลน์มาจากปี้น้องสกายร่วมใจ สกาย 5 ศรัทธาธรรม ศรัทธาธรรมใน ศรัทธาในพระสัทธรรม ฝากประกาศมาเนาะ โดยว่างานปอยส่างลองเนาะ ปอยส่างลองเปิ้นจะจัดตี้วัดป่าปี๋ ป่าปี๋นี่ก็คือพระเจ้าอมลิ้น อยู่ในเขตตำบลสบแม่ข่า อำเภอหางดง จังหวัดเชียงใหม่ ในระหว่างวันตี้ 7 8 9 เมษาเนาะ 7 8 9 เมษา เปิ้นจะมีก๋านปอยส่างลอง บวชลูกแก้วนะ ตี้วัดป่าปี๋ วงเล็บพระเจ้าอมลิ้นนะ ในเมตตาธรรมอาจ๋ารย์เจ้าอาวาสตวย ตำบลสบแม่ข่า อำเภอหางดง จังหวัดเชียงใหม่นะ ก็จะจัดหารายได้ตวยนะ เปื้อก๋านกุศล จัดซื้อตี้ดินขยายเขตวัดป่าปี๋ตวยเนาะ เปิ้นจะซื้อตี้ดินถวายวัดตวยเนาะ ฉะนั้นก็เป๋นงานบุญใหญ่เนาะ 7 8 9 เมษาปู้นนะ 7 8 9 เมษาก็ไปร่วมงานบุญบวชปอยส่างลองตี้วัดป่าปี๋เนาะ อันนี้ก็ชมรมสกาย ชมรมสกายนะ ปี้น้องสกาย สกายร่วมใจเนาะ อ้าว ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นข่าวสารงานบุญต่างๆ นะ ญาติโยมตังหลายก็มีมาเพิ่มเติมนะ ก็มีวรดรจากบ้านดอยน้อยพัฒนา ตำบลหนองหาน อำเภอสันทรายนะ แล้วก็มีคุณโยมเกษณี โอ้ ยายคำตวยเนอะ ยายคำก็ฟังอยู่นะ เปิ้นก็ฟังอยู่ ฉะนั้นก็คณะศรัทธาญาติโยมตังหลาย ในวันตี้ 3 นะโยมเนาะ วันตี้ 3 นี่ก็เปิ้นก็จะมีก๋านไปหื้อก๋ำลังใจ๋ ตางคณะคืนของเฮานะ จะไปหื้อก๋ำลังใจ๋หลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง วัดพระบาทอุดม คือตะวานี่เวลาเต็งป๋ายนะ เกิดอัคคีภัยไฟไหม้วิหารพระเจ้าละแข่งนะ ตี้เฮาไป ตี้เปิ้นไปปฏิบัติธรรมกั๋นนะ ศรัทธา ไฟฟืนๆ นี่มันจะเข้าใผออกใผนะ มีคุณอานันต์ แต่มีโตษมหันต์ วัดพระธาตุดอยน้อยเนี่ยก็เกยโดนมาแล้ว อันนั้นนี่เปิ้นไหม้เฮ็ดตะไคร่ตังบุญตึงหลังอะ แต่อันนั้นตี้วัดพระธาตุดอยน้อยนี่เป๋นก็ไม้แป้นกั๋นนี่นะ เลยบูรณะแล้วหลวงป้อก็เลยตุ๊ลุงอยู่หั้น อันนี้ก็ศรัทธาญาติโยมใผจะไปก็ดี หรือว่าศรัทธาญาติโยมจะไป บ่ได้ไปก็ดี ฝากฮอมตวยกั๋นได้เนาะ ต้านมหาเปิ้นก็ไปเปิ้นก่อนละนะ แต่ว่าศรัทธาญาติโยมจะฮอมฝากทำบุญนะ ก็บัญชีเปิ้นก็มีเนาะ เลขบัญชีเปิ้นก็มี เลขธนาคารเปิ้นก็จื้อธนาคารว่า จื้อบัญชีว่าพระครูสุจิตานุรักษ์นะ ธนาคารกรุงไทยสาขาฝาง เลขเปิ้นก็หมายเลขธนาคารก็ 5321098808 เนาะ 5321098808 นะ ได้ตลอดเวลาเนาะโยมเนาะ หื้อก๋ำลังจิตก๋ำลังใจ๋หลวงป้อตวยนะ แล้วก็ในวันตี้ 3 นี่ก็คณะสงฆ์เฮาก็จะไปตวยนะ ฟืนๆ ไฟๆ นะโยมเนาะ แต่เจ้าเปิ้นมาเพิ่มเติมก็มีโยมนวลนิชวชาติตวยนะ วัดพลทาทิพย์ตวยเนาะ เปิ้นก็ตักมาตังไลน์แถมหน่อยนึ่ง แต่เจ้าก็มีแม่บัวพัดกุหลั่นจากเมืองฝาง โทรมาเป๋นสายแรกเนาะ หลวงพ่อกฤษปางโมกข์ พุทธญาณอุปางโมกข์เนี่ย เมืองปู๊นนะ เชียงดาว แม่อมรทาดอยขัง เปิ้นก็ไปสวดมนต์มา ก็ยังได้ฟังอยู่นะ แม่ศรีธร หนองบัวชัยปราการ ก็ฟังพระบาทอุดมชัดเจนดู แล้วก็แม่อมรรอบสอง น้องเบล น้องเบลก็ฟังอยู่ โทรมา วันตี้ 16 จะไปวัดสันเหมิง ว่าป้อหลวงวินสันขี้เหล็กเนาะ สันขี้เหล็ก เวียงป่าเป้า แม่สุแก้วศรีลาภรณ์ อันนี้ก็ปู๊นเนาะ ศรีเต้ แม่จันเรือนใส เวียงตาก๋าน แล้วก็แม่พันธุ์ป่าบงเวียงเนาะ เมืองฝางเหมือนกั๋น ป้ออุ๊ยหนานเจ้ยเนาะ อนุสรณ์สถานสี่ครูบาเนาะ อุ๊ยหนานเจ้ยก็ 90 ปี๋แล้วนะ ศีลจ๋ำก็ดี แม่ครูทองคำ ทิวงศ์คำ เปิ้นก็ว่าไฟไหม้ตี้ไหนนะ ก็บอกไปละ รายงานไปแล้วเนาะ อันนี้ก็ส่งแหลก เจ้าตุ๊ลุงก็เปิดสายส่งแหลก ต๋อนนี้ไปก็ตุ๊ลุงก็จะเปิดรอบสองแถม แล้ววันพูกนี้ก็จะได้เซาะนำเซาะธรรมมาเตสน์เตสนา พูกนี้ได้แตนท่านอาจ๋ารย์พระครูสังฆรักษ์ ธนอาจ รัตนสิริเนาะ วันพูกต๋อนเจ๊า 3 โมงก็อดถ่าดาฟังกั๋นไปนะ 0899556506 ส่งตี้สองนะ จะแผ่วนะ แผ่วป๋ายหน่อยนะ ใผตี้ว่าโทรบ่ติดก็โทรมาเนาะ นะ โทรมาประคับประคองรายก๋านตุ๊ลุงหื้อจบไปเถิง 5 โมงเนาะ 5 โมงก็ฟังรายก๋านอื่นต่อไปแถม ปี้น้องลำปางฟังอยู่ก่อ ปี้น้องลำปางฟังจาก มจร วัดบุญญาวาสเนาะ นี่สายแหลก เดี๋ยวก่อนเนาะ เอาเข้ามาใหม่ เจริญปอน เจริญปอน นมัสก๋านเจ้า จากบางแก้วแม่สาวเจ้า อ๋อ แม่จันสมอะ โอ้ แม่จันทร์สม เอ็นดู เอ็นดู เอ็นดูต้านขนาดเดี๋ยวนี้ แต่ว่านี่ตกใจ๋กั๋น ตกบ่เสี้ยง ปฏิบัติธรรมอยู่ วัดแม่อายหลวง มณีจักรเนาะ 3 คืน 4 วันก็หาเลิกวันนี้ เมื่อตอน ไปขุนตัน แล้ว แล้วเนาะ พักผ่อน เจ้า เจ้า เดี๋ยวกะ แล้ว แล้ววันนี้ เดี๋ยวพูกเขากิ๋นข้าวไงดีๆ ลำๆ เข้าไป เออ ไปผ่อไปหยือไปใจ๊ ใหญ่ๆ เลย โอ้ย ดูขนาด เป๋นหยัง เจ้า ไฟก็ ไฟไหม้แล้วก็สร้างใหม่ได้เนาะ แป๋งหื้อใหม่ เจ้า เอางามเหลือเก่ากั๋น คือทอจะมา อันวัดบ้านปางเนาะ ใหม่โฮงหลวงอะ เปิ้นแป๋งใหม่เหลือเก่า อ่ะ เป๋นหยังเนาะ มันอนิจจังของมันเองนะ อ้าว ยินดีแม่จันทร์สมเน่อ เจ้า สาธุ นมัสการนะเจ้า อ่ะ มันก็ เปิ้นก็แสดงความเสียใจ๋กั๋นหมดอะ มันเกิดขึ้นเอี้ยนะ ไฟนี่มันจะฮู้บุญฮู้กุน ยังจะฮู้บาปฮู้บุญ เออ โฮงพักมันก็มันยังใหม่ มันยังกั๋วตำรวจยับมันน่ะ วัดมันก็ใหม่ มันยังกั๋วเป๋นบาป นั่นแหละ มันเข้าใผออกใผเน่อ ศรัทธา มันอยู่ของมันอย่างนั้นน่ะนะ เออ เจริญปอน เจริญปอน นมัสการเจ้าลุง เออ ยายพรนะ เจ้า ยายพรร้องบัวแดงเนาะ ชัดเจนเลยเนาะ ยายพร เจ้า คืออยากว่าลูกค้าขาดหยังวะเนี่ย แล้วฟังเสียงงามดีเจ้า อันนี้ดีเลย เออ ฟังไป ดีก็ฟังไปเน่อ ชัดเจนดีเนาะ เดี๋ยวจะฟังเน้นหลักอยู่ เออ บึดก็ฟังเน้นหลักกั๋นเน่อ เน้นหลักนี่เปิ้นจะมาตั้งแต่ 6 โมงไปเลยนะ เพราะว่าวันนี้ก็พระอาจารย์พระครูปลัดณัฐพงษ์นี่เปิ้นบ่สะดวก เปิ้นไปปฏิบัติศาสนกิจมา ก็หมายความว่าบึดนี่เน้นหลักจะเริ่มตั้งแต่ 6 โมงละ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่ทิมอะ เจ้า ฟังกับเจ้าแล้วเจ้า อ๋อ ป่าแดดเนาะ เจ้า ป่าแดดดอนใจ ชัดเจนดีเนาะแม่ เจ้า ชัดเจนดี บอกป้าน้อยโทรมาแล้ว ฟังบ่ได้อะ ป้าน้อยไหน ป้าน้อยป่าแดดเนี่ย ป้าน้อยบ้านเดียวกั๋นเนี่ย โทรมาพร้อมกั๋นให้กั๋นเน่อ ได้ฟังอย่างเดียวอะ นั่นแหละจ้ะ เออ ป้าน้อย พอดีเดี๋ยวโมงตู้ยองจะออกไอ้เหรอ เออ นั่นไง ป้าน้อยโทรมาก่ะ ป้าน้อย อันนี้ อันนี้ไปแล้ว พลังเงียบอะ เออ ยินดีแม่ทิมเน่อ เออ เจ้า ไหว้สาเจ้า เปิ้นเปิ้นตังปี้น้องตังเหล่าหมากโค้งแม่แก้ว เขาได้เหล่าหมากโค้งอะ ฟังอยู่ เหล่าหมากโค้ง ตังบ้านโฮ่ง เออ ตังอัน ปี้น้องพลังเงียบ ตังปะ ตังสายน้ำเหรอ แม่ครูสุพรรณา อีมังเขานี่ พลังเงียบ ตังป้อหลวงอินคำ ชมพูพลอย ปากล่อง เปิ้นว่าฟังตลอดนะโด เอ้ยนะ แต่ว่ากลางวันเปิ้นอาจจะไปเยียะก๋านเนาะ แล้วกลางคืนเจ๊านี่มันติดขโมงโด เปิ้นเต้นไปไหนเปิ้นฟังอะ เจริญปอน เจ้า ตุ๊ลุง แม่หยัง ฟังอยู่เน่อ รายงานตั๋วก่อน เออ แม่คำปัน บุญธรรม อยู่ลำปางเจ้า โอ้ ได้กับปี้น้องลำปางอะเนาะ เจ้า เออ เพราะว่าจะโทรหาตุ๊ลุงเลย ก็นั่นกะ ก็โทรมากะ เดี๋ยวมาเปิ้นได้ยินสักสายในลำปางว่าเนี่ย เจ้า เออ คือเป๋นก๋ำลังใจ๋ด้วยเจ้า โอ้ ยินดีอะ ขอบคุณหลายๆ นะแม่เน่อ แม่คำปัน เจ้า เป๋นตั๋วแทนปี้น้องลำปางมาสายเดียว เจ้า เจ้า มาสายเดียว เอ อ เป๋นหยัง เป๋นตั๋วแทนกั๋นเน่อ เป๋นก๋ำลังใจ๋ โอ้ ดีละ ฟังคืนงานบุญญาวาสเจ้า อ๋อ แต่กะบุญญาวาสเนาะ แต่กะ เจ้า เจ้า ชัดเจนดี เจ้า ยินดีเน่อแม่ เจ้า เจริญปอน นมัสการเจ้า อ้าว ก๋ำลังใจ๋เน่อ เออ แม่นอะ 089-955-6506 เนี่ย ว่าจะจ่ายเนาะ แล้วปี้น้องลำปางมันได้ยินกะ 089-955-6506 เนี่ย ก็โทรเข้ามาเน่อ วันพูกนี้ก็จะได้เซาะเอา นะ ธรรมพ่อง แล้วก็นิทานธรรมพ่อง มันถี่ไปหน่อยนะ ตุ๊ลุงอะเนาะ ไปก๋ายเสียงกั๋นเต๊อะเนาะ ตุ๊ลุงก็สนองงานครูบาอาจ๋ารย์เนาะ พออยู่เก้าก้างก็ขอศรัทธาญาติโยมผู้ก็จะได้เข้ารายก๋านแตนต้านพระอาจ๋ารย์ธนอัตร รัตนศิริ เปิ้นอยู่ปู๊น อันนี้เปิ้นเป๋นอันนิสิตนักศึกษานะ เปิ้นไปปฏิบัติธรรมกาอะ โอ้ แล้วเจ้าอาวาสนะ บ่หื้อมันดีเนี่ย มันจะได้อยู่ได้ยั้งเนาะ เปิ้นก็ประชุมตี้หั้นตี้นี่อะ ศรัทธานะ เจ้าอาวาส ตุ๊ลุงมันจะมีเจ้าอาวาส เจริญปอน ไหว้สาเจ้า ตุ๊ลุงฟังอยู่เน่อ แม่นางโอนแหละ เจ้า แม่นางโอน ร่องก่องข้าวสันก๋ำแปงเนาะ เจ้า ขอบคุณแม่เน่อ เจ้า สาธุเจ้า สันก๋ำแปง ร่องก่องข้าว อ้าว เจริญปอน ขอกราบไหว้สาครับผม โอ้ ไอ้ตุ๋ยอะ ครับผม โอ้ ไอ้ตุ๋ยก็หายหน้าหายต๋าไปเน่อ ตุ๋ยละ วันนี้หลานได้เข้า วันนี้หลานได้เข้ามาบ้านเจ้าแล้วครับ ได้ฟังดู อ๋อ ตั๋วทำงานธนาคารหรือใจ้กะ ทำงานไหน ไอ้ตุ๋ยละปะกอย วันนี้ยังไปธนาคารอะ โอ้ วันนี้ปูนหมดอีก ต๋อนนั้นนี่เปิ้นฟังกั๋นหลาย ไอ้ตุ๋ยละปะกอยเฮาอะ ครับ ครับ หลายอยู่ครับ แม่แก้ว แม่แสงล่าเขาอยู่นี่ครับ นั่นกะ พูดแผวนั้น ปู้นน่ะ แผวอันกู่งูลื่นปู้นน่ะเนาะ แม่สอน แม่สอนก็ฟังเนาะ แม่สอน ครับผม ครับ แม่สอนยองอะ เปิ้นเป๋นยองกั๋น หื้อแม่สอนหำใจ้กะ ครับ แล้ว ปี้เขยเนาะครับ ปี้เขย ซ้ำเตอก็ ป้าเผยแต่กะ ป้าเผย หยุมปัญญาเนาะ ป้าเผยนี่ โอ้ กู้เตื้อเปิ้นโทรมากำเดิมโทรมาก็นึกเปิ้นฟังไอ้ อาจ๋ารย์นั่นสิ อาจ๋ารย์เนี่ยเหรอ หยังก็เนียมทางอะ อาจ๋ารย์บุญสม อินสมเนาะ อาจ๋ารย์อินสม เนียมทาง เปิ้นเคยโทรมาเหรอ ป้าปอยก็ฟังหลาย ก็อย่างใดก็ไอ้ตุ๋ยเป๋นตั๋วแทนก็แล้วเนาะ โอ้ ครับผม ครับ ขอบคุณเน่อ ตุ๋ยเน่อ ยินดีเน่อ ครับ ขอบคุณครับ สาธุ ครับผม อันนี้ปี้น้องละปะกอยเน่อ ละปะกอยดังทั่วประเทศเพราะไก่ชนเหล่าปะกอย เจริญปอน เจริญปอน เจ้า ฟังอยู่เจ้า เจริญปอน โยมแม่อยู่ตางใด แม่อยู่สันก๋ำแปงเจ้า แม่หยัง แม่หยังเนี่ย แม่สุราง ฮะ แม่สุราง แม่สุรางเนี่ยเนาะ เจ้า อยู่อำเภอสันก๋ำแปงอะ ค่ะ มาแล้ว อำเภอสันก๋ำแปงเนาะ เจ้า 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 อ๋อ ดีกะ ดีกะ เจ้า โอ้ โทรมาครั้งแรกกะเนี่ยเนาะ ว่าก็ฟังเนาะ ว่าก็ฟังเจ้า พวกเจ้าก็มาอยู่เน่อ ตี 3 เจ้า ตี 3 เนาะ แม่สุรางจากอำเภอสันก๋ำแพง ขอบคุณนะแม่เน่อ เจ้า สาธุ สาธุ บุญฮักษา มีเวลาหลาย แหม 15 นาทีกั๋นนะโยมเน่อ โทรกั๋นเข้ามา แผ่วปายได้กั๋นเนาะ 089 955 6506 สายใต้โซนใต้นี่ดักแซ็บเฮา ตางแม่บุญปั๋นเขาก้า สบเตี๊ยะ ปดไปตางปู๊น แตนดอกไม้ก้า พุทธนิมิตก้านี่ ตางข่วงเปาก้า แตน เนี่ยก็ตางเนี่ย ตางสายจอมตองเนี่ย อังคารักษ์ก้า แผวน้ำตกแม่ก๋ามปู้นนะ เปิ้นได้ยินเนี่ย ศรัทธา นะ ดีบ่ดีขึ้นไปแผวปู้นน่ะ อันเตียนพุทธศรีคีรีเปิ้นได้ยินอยู่นะ คลื่นของอันห้วยตองสักเนี่ย เปิ้นจั่งโทรมา ส่วงเมื่อเจ๊ากั๋นเน่อ เมื่อแลงนี่อาจจะบ่ได้ยินเนี่ยนะเนาะ อย่างนั้นก็ ศรัทธาญาติโยมอยู่ตางใดก็โทรกั๋นมา เอิ้นไปตางป้อหลวงมงคล มูลชีพตวยเน่อ ปี้น้องจากหนองเงือก ป้อหลวงมงคล มงคล ลายมันหายไปหลวง เจริญปอน เจริญปอน แม่บุญนำเจ้า แม่หยัง แม่หยัง เจ้า แม่หยังก่อ แม่บุญนำ แม่บุญนำอะ เจ้า อยู่ล้านตอง มันบ่ได้นำได้โทร อยู่ล้านตองอะเด้ อยู่ล้านตองสันก๋ำแปงเนาะแม่เนาะ มีคนฟังแต่ฟังอะ มันได้โทรอยู่แล้ว แม่ก็เป๋นตั๋วแทนก่ะเน่อ เจ้า เจ้า แม่บุญนำ บ้านล้านตองสันก๋ำแปงเนาะ โทรมาเน่อเนาะ เนาะ สาธุครับ ยินดีนะแม่เน่อ เจ้า สาธุ สาธุเจ้า สันก๋ำแปงก็ฟังกั๋นหลายนะ อุ้ยสาวคุ้มตะวันก็สันก๋ำแปงโลเนาะ แม่นนะกะ ดอยสะเก็ดกะ ตักเปิ้นไปเลยอะ โพสต์ไปตางปู๊น หลวงพ่อมานิตเขานี่นะ บ่ได้ฟังกะต๋อนเอี้ยเปิ้นไปฮับตานเขานี่ หลวงพ่อมานิต ถาวโรเขานี่ เอิ้นไปตางปู๊นตวยนะ ตางก๋างเวียงเจียงใหม่ก็มีนักมีหลาย แม่จรูน ปกปิงเมืองนี่ ฟังอยู่จ้า หรือว่าเปิ้นกั้นโทร แม่ติ๋มเขาจะอุโมงค์ปู๊น โยมพรเขาป่าเส้าเขาปู๊นนะ อันนี้ทีมงานธรรมะคลายเครียดนะ ของอาจ๋ารย์เน้นหลัก บ่ลืม บ่ลืมเน่อ อาจ๋ารย์เน้นหลักเปิ้นจะมาตั้งแต่ 6 โมงนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อยู่ตางใด แม่อยู่ป่าข่อยใต้เจ้า ป่าข่อยใต้ เอ๊ะ แม่หยัง แม่หยัง เจ้า อุ้ยแดงเจ้า อุ้ยแดงนี่เนาะ อุ้ยแดง อุ้ยแดงดอกตะล่อม โอ้ อุ้ยแดงดอกตะล่อม เออ เออ ก่อน อุ้ยแดงก็สบายดีเนาะ ก็สบาย ป่าข่อยใต้ แต่อู้บ่ค่อยชัดอะเจ้า ชัดเจนดีแล้วเหรอ โอ้ ป่าข่อยใต้ ดีแล้ว โอ้ ดีแล้ว บ่ค่อยชัด ฟังตุ๊ลุงตลอดเนอะ โอ้ ขอบคุณอุ้ยแดงเนอะ แม่แดงดอกตะล่อม ป่าข่อยใต้เนอะแม่ ฟังตลอดนะเจ้า บุตรก็ฟังพระอาจารย์เน้นหลักแถมเนอะ เจ้า โอ้ ไหว้สาเจ้า บุญรักษาเจ้า สาธุ สาธุ เจ้า อันนี้ก็อุ้ยแดงเนอะ ดอกตะล่อม เปิ้นก็ฟังป่าข่อยใต้ เตียน ปุกอะ ในกลางเวียงเจียงใหม่ปู้นเนาะ โอ้ มาทำละ โอ้นะ ประคับประคองกั๋นมันจบเนอะ ใผบ่ได้โทรก็โทรมา สายมาตึงหาง เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อันนี้โยมศศิธร สามี บ้านเหล่าแมวเจ้า อ๋อ บ้านเหล่าแมว เวียงหนองล่องเจ้า เออ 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 ศศิธร ฟังอยู่เนอะ อ๋อ สามี อยู่บ้านเวียงหนองล่องอะ เออ เหล่าแมวเนาะ อยู่บ้านเหล่าแมวเจ้า เหล่าแมวเนาะ เจ้า อยู่บ้านเหล่าแมว เวียงหนองล่อง อ๋อ เนี่ยเจ้า เวียงหนองล่อง เออ แต่ก็ฟังชัดเจนดีเนาะแม่เนาะ ชัดเจนเจ้า โอ้ ชัดเจนทุกรายการเลยเจ้า ดีละ ดีละ เพราะว่าจากห้วยตอง วัดห้วยตองสักเนาะ เออ น่าใก้สถานีอะเนาะ เออ ใก้หั้นเนี่ย เจ้า ใก้ๆ เปิ้นก็ฟังเน้นหลักกำเนอะ 6 โมงนะ เจ้า เออ บุญรักษา วันพูก ตี 3 วันพูกตี 3 ตุ๊ลุงออกแม่นก่อเจ้า อ๋อ พูกได้แตนเปิ้นทำแล้วอะ อ๋อ พูก เจ้า แตนอาจารย์ เจ้า ธนอัตเนาะ ฟังกั๋นไป เจ้า ขอบคุณแม่ เจ้า ศศิธรเนอะ สา เจ้า กราบไหว้สาเจ้า ตุ๊ลุง บุญรักษา อ้าว เข้ามาแถมได้อยู่ 0899556506 จบตุ๊ลุงแถมชั่วโมงเดียวนะกะ 6 โมงนะ ก็เดี๋ยวผู้หมวดชัยพรก็จะออกอะ แม่น แม่นหมู่นะ เออ ก็เดี๋ยวเปิ้นเปิดเพลงกั๋นไป คั่นเวลาหื้อชั่วโมงนึ่ง สักเตื้อก็ เตื้อตุ๊ลุงมีก๋านมีงานก็ พระอาจารย์เน้นหลักนะ เปิ้นแตนตุ๊ลุงนะ บ่าย 3 เนี่ยกะ สักเตื้อก็มหาสมชาติพ่อง ก็ เอ๊ะ เนี่ยนะ เฮาก็แตนกั๋นไปแตนกั๋นมา เปื้ออันอินดูสถานีเปิ้นเนาะ ก็นะ เทปใสมันก็ฟังม่วนน่ะนะ แต่เฮาบ่ได้โทรหากั๋น เฮาได้โทรหากั๋นนี่ก็ดีมา ปี้น้องเมืองฝางก็ วันตี้ 3 เน่อ ตางคืน สีขาว เอาตุ๊เจ้าเนาะ เปิ้นจะไปกั๋น และตลอดเถิงศรัทธาญาติโยม ก็จะไป 6 โมงล้อหมุน เตียนพระบาทอุดมเน่อ ไปเถิงปู๊นก็สัก 7-8 โมงบ่ก้าเนาะ ก็ไก๋อะละเหมือนกั๋นนะ ไก๋เหลืออันนี้กั๋นเนาะ ไก๋เหลืออันดอยนางแก้วก้า โอ้ ไก๋ก้า ข้ามดอยโฮโทไปก่อนดู ตางเมืองฝางปู๊นนะ ฉะนั้นก็เอิ้นไปตางปี้น้องหน้านุงสูงซองเน่อ อยู่ดีสบายกั๋นเน่อ ระวังบ่เน่อ ฟืนๆ ไฟๆ นะ อาจ๋ารย์พระครูว่าสำรวจตรวจตราดีเน่อ เวลามันเกินไป 5 ปี๋แล้วนะ เปิ้นว่าซ้ำเตื้อก็ 5 ปี๋ เปิ้นยังเปลี่ยนแล้วนะ ศรัทธานะ ไฟ เตื้อสายมันเนี่ย สายมันช็อต เจริญปอน สวัสดีครับ รอบสองครับ อ๋อ หลวงพ่อกฤษเนาะ หลวงพ่อเนาะ เออ รอบสอง รอบสอง ใก้จบแล้วนะ หลวงพ่ออยู่กั๋นกี่รูปอะ หลวงพ่อ วัดอะ มีได้สองอาจ๋ารย์ ฮะ ทีแรก 3 โมงเข้าไปอยู่วัดนอกดิ อ๋อ ทีแรกได้สาม ตอนนี้สองรูป สองรูป พอดีกั๋น แล้วก็ พอดี พระพุทธเจ้าเต็มเลย เออ เทวดาเพียบ เออ เดี๋ยว เทวดาก็พอแล้วอาจ๋ารย์ อ๋อ แล้ว เออ ไม่ได้การครับ ไหว้สาครับผม นะ หลวงพ่อกฤษนะ เปิ้นก็ฟังนะ สาธุเจ้าครูบาอาจ๋ารย์เปิ้นก็ฟังกั๋นเน่อ ศรัทธาเน่อ เออ ตางอันห้วยปอนจ้อยก็ไหว้สาเน่อ ตุ๊ลุงธรรมเน่อ ตุ๊ลุงธรรมเจ้าอาวาสวัดอรุณวิทยาวาสห้วยปอนจ้อยนี่ ตุ๊ปี้ม่อนว่า ตุ๊ลุงธรรมอะ ฟังตุ๊หนานขนาด ตุ๊ลุงธรรมนะ เออ ตุ๊ลุงธรรมเนี่ย โอ้ เปิ้นเป๋นตุ๊ลุงวัดห้วยปอนจ้อย ตุ๊ลุงเสริมเนี่ยอยู่วัดเหล่าดู่เว้ยเน่อ ตุ๊ลุงเสริมก็คักหมั่นเนี่ย บทพันธ์โลงเก่าเนี่ยนะ บทโต้ บ่ว่ามันซื่อนี่เปิ้นปล่อยโลงไปเรียบร้อยแล้ว เหล่าดู่ ก็จะมีตำหลายวัด ปี๋นี้ฮู้สึกว่าปอยหลวงก็นัก ปอยล้อก็หลายเนาะ ปอยล้อก็หลายศรัทธา ปอยล้อก็คือเสียศพครูบาอาจ๋ารย์เนี่ยนะ ศรัทธาญาติโยมตังหลาย บ่ว่าวัดใต้วัดเหนือเอี้ย ศรัทธาเอ้ย บ่เถิงกาละเปิ้นเนาะ ฮู้สึกว่าปอยล้อก็นักเนาะ ก็ตุ๊เจ้าเปิ้นก็เสี้ยงบุญไปศรัทธา บางต๋นก็ 70 80 90 100 บางต๋นก็ 40-50 ก็แล้วแต่บุญใผบุญมัน ก็อย่างศรัทธาอั้นกั๋นเนาะ บางคนก็อายุหมั้นยืนยาวนะ บางคนก็มีโรคภัยไข้เจ็บหยังเอี้ยนะ บางคนเปิ้นก็อายุหมั้น อายุสั้นปานต๋ายอะเนาะ ก็มีแม่จันสม มณีจักรเนาะ อันนี้ก็หลังกาดแม่สาว อันนี้ก็ โต้ สมัยมึนนะแกเนาะ รุ่นแรกบุกเบิกเนาะ แม่จันสมนี่นะ ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ แม่ทิม ป่าแดด ดอนใจเนาะ แล้วก็แม่คำปัน บุญธรรม ปี้น้องลำปางมาสายเดียวนี่ ปี้น้องลำปางนะ แม่นางอวน ร้องก๋องข้าว สันก๋ำแปง อ้ายตุ๋ย เหล่าป่ากอยเนาะ อ้ายตุ๋ย เหล่าป่ากอยนะ เป๋นตั๋วแทนปี้น้องเหล่าป่ากอย แม่สลางนะ แม่สลาง อำเภอสันก๋ำแพง เดียวกั๋นเนาะ อ่ะ เจริญปอน เจริญปอน ตุ๊ลุงยองมาช่วยกั๋นนะ แม่นแล้ว แม่อยู่ไหน อยู่หนองขอบนี่ไปได้ โอ้ อยู่หนองขอบได้ลูก แม่หยัง แม่หยัง แม่พา แม่พาเนาะ ฟังมาตลอด เมื่อเช้าได้เห็นเบาแล้ว ดีก่ะ หนองขอบนี่ก็ หนองขอบมันก็มีสถานีเหรอเนาะ สถานีหนองขอบอะ วิทยุ ตุ๊ลุงก็สแตนด์บาย สถานีเปิ้นชัดเจนดี แม่พาเนาะ หนองขอบเนาะแม่เนาะ ฟังกั๋นไปเน่อ พวกเจ้าก็ฟังต๋ามเน่อ ฟังตุ๊ลุง ดีแล้ว ยินดีนะแม่เน่อ บุญฮักษาเน่อ เจ้า สาธุ เจ้า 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 แม่สะลาง อำเภอสันก๋ำแพง แล้วก็แม่บัวนำเนาะ ล้านตอง แม่บัวนำ ล้านตองนี่ก็อยู่สันก๋ำแพงเนาะ แล้วก็แม่อุ้ยแดง แม่อุ้ยแดง ดอกตะล่อม ป่าข่อยไต่เนาะ แล้วก็มีแม่ อันนี้แม่ศศิธร ป๋ามี บ้านเหล่าแมวเนี่ย เวียงหนองล่องเนี่ย เหล่าแมวนะ เหล่าแมวก็บ้านนั้นนี่ก่า ตางปะหลงนะเนาะ ตางเปิ้นศรัทธาปี้เนาะ วัดอันเจ้าคณะอำเภอนะ แล้วก็แม่ หลวงพ่อกฤษรอบสอง แล้วก็แม่พา หนองขอบ สุดท้าย 24 สายด้วยกั๋นเนาะ ศรัทธาเนาะ ก็ขอขอบคุณกู้เสียงกู้สายเนาะ เจริญปอน อ๋อ อันนี้เปิ้นมาปิดท้ายเนาะ แม่สุแก้ว เจ้า ฟังตลอด แต่โทรบ่ตันเปิ้น ถึงแม่เจ้า เจ้า ศรีโพธารามเนาะ เจ้า ยินดีอะเน่อ แม่เน่อ เจ้า โอ้ มาปิดท้าย พอดี เจ้า พุกก็มาฟังแถม พุกออกอยู่ตี 3 แม่สุแก้ว ศรีโพธาราม มาปิดท้ายได้ 25 สายซะนะ โอ้ พอดีกั๋นเนาะ ขอบคุณกู้เสียงกู้สายเน่อ จ้วยกั๋นประคับประคองไป ตุ๊ลุงก็มาเข้ารายก๋าน ก็ขอขอบคุณเน่อ กู้เสียงกู้สาย ศรัทธาญาติโยมได้ฟังกั๋นนะ แล้วก็ฮู้ความเคลื่อนไหวตี้ไหนพ่องหยังพ่องเองอะ พุกก็ตอนเจ๊าก็มาแถมอยู่เนาะ ขอบคุณสถานีกู้คืนตวยเน่อ ตี้เปิ้นลิงก์สัญญาณไปนะ ขอบคุณศรัทธาตี้ฟังกั๋นไปนะ บุญก้ำจูฮักษา อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นจุคนจุต้านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง